50 ވަނަ މިނިވަން ދުވަސް އަޅުގަނޑުމެން ފަހުރުވެރިކަމާ އުފަލާއެކު ފާހަގަކުރަމުން ދާއިރު، މި މިނިވަންކަން އަޅުގަނޑުމެންނަށް ގެނެސްދިނުމުގަ މެދުވެރި އެންމެހާ އަބްޠާލުންގެ ހަނދާންތައް އާކޮށް، އެ ހުރިހާ ފަރާތްތަކަށް ޝުކުރު ދަންނަވަން. އަދި މިނިވަން ދުވަހުގެ ތަހުނިޔާ މުބާރަކްބާދީ އެންމެހާ ދިވެހިންނަށާ އަދި ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ ދެކަނބަލުންނަށް އަޅުގަނޑު މިއަދު އަރިސްކުރަން. އިސްތިޢުމާރީ ބާރުތަކުގެ ފަރާތުން މިނިވަންކަން ލިބުނަސް، އެ މިނިވަންކަމުގެ ހަގީގީ އުފާ އޭގެ އެންމެ ފުރިހަމަ ގޮތުގަ ދިވެހިން އަދި ލިބެމުން ނުދާކަމީ ޝައްކު އޮތް ކަމެއް ނޫން. މިނިވަންކަން ފުރިހަމަ ލިބިގަތުމަށް ދިވެހިންގެ ތެރޭ އެކި މީހުން އެކި ސިފަސިފައިގަ ވަނީ އެތައް ހިދުމަތްތަކެއްކޮށް ގުރުބާނީތަކެއް ވެފަ. އިގްތިސޯދީ ގޮތުންނާ ސިޔާސީ ގޮތުން ފުރިހަމަ މިނިވަންކަން ހޯދުމަށް ފާއިތުވި 20އަކަށް އަހަރު ތެރޭގަ އެތައް ދިވެހިންނެއް ވަނީ ޝުކުރު ހައްގު އެތައް މަސައްކަތްތަކެއް އަޅުގަނޑުމެންނަށް ކޮށްދީފަ. މިގޮތުން ފުރިހަމަ މަލްޓިޕާޓީ ޑިމޮކްރަސީއެއްގެ ތެރޭގަ ރާއްޖޭގެ ވެރިކަން ހިންގުމާ އެފަދަ ވެރިކަމެއްގެ ތެރެއިން ރައްޔިތުން އެދޭ ކަންކަން ހާސިލްކުރުމަށް ވަނީ ގިނަ މަސައްކަތެއް ކުރެވި ވަރަށް ބޮޑު ކާމިޔާބީއެއް އަޅުގަނޑުމެންނަށް ހޯދިފަ. ނަމަވެސް، އަދިވެސް ރައްޔިތުން އެދޭ ގިނަ ކަންކަން އޭގެ އެންމެ ފުރިހަމަ ގޮތުގަ ވާސިލްވެފަ ނުވާކަން އަޅުގަނޑުމެންނަށް މިއަދު ވަނީ ފާހަގަކުރެވިފަ. އެގޮތުން ދިވެހިން އެދެނީ ކީރިތި ޤުރުއާނާ މާތް ރަސޫލާގެ ސުންނަތާ މަތިވެރި އަޚުލާގުގަ ސާބިތުވެ ތިބެ މިނިވަންކަމާ އަމިއްލަވަންތަކަން ދަމަހައްޓަން. ދިވެހިން އެދެނީ ކަރަޕްޝަނާ ހިޔާނާތަކަށް ނޫނޭ ބުނެ އަދުލު އިންސާފް ކަށަވަރުވެފައިވާ ބަޔަކަށް ވާން. އިޖްތިމާޢީ ހަމަހަމަކަމާ ފަރުދީ މިނިވަންކަން ފުރިހަމަ ލިބިފައިވާ ބަޔަކަށް ވާން. ދިވެހިން އެދެނީ ފުދުންތެރި، ހައްގުތައް ކަށަވަރުވެފައިވާ ރައްކާތެރި އަމާން އޮމާން މާހައުލެއް އުފަލާއެކީގަ ދިރިއުޅެން. ދިވެހިން އެދެނީ ގުދުރަތީ މުއްސަނދިކަމާ ވެށީގެ ރީތިކަން ހިމާޔަތްކުރެވިފައި ވެއްޓެއް ގާއިމުކޮށް، ދުޅަހެޔޮ، އިލްމީ، ތަހުޒީބު، ގަދަރު ހުރި، 21 ވަނަ ގަރުނަޔަށް ފަރިތަވެފައިވާ ކާމިޔާބު ބަޔަކަށް ވާން. އާދެ، މިނިވަންކަމަށް 50 އަހަރު ވެގެން ދާއިރު، އަޅުގަނޑުމެންނަށް މިވަނީ މިފަދަ އެތައް ކަމެއް ހާސިލް ނުކުރެވި، އެކަންކަން ހާސިލްވާނެ ދުވަހެއްގެ އުއްމީދުގަ ދިވެހި ރައްޔިތުން އެބަ ތިބި. މިކަންކަން ހާސިލް ކުރެވޭނީ ގައުމު ދެކެ ލޯބިވާ، އަދި ގައުމަށް ވަފާތެރި، އަމިއްލަ އެދުމަށްވުރެ ގައުމު އިސްކުރާ ބަޔަކު ދިވެހިރާއްޖޭގެ ވެރިކަން ހިންގުމަށާ އަދި ސިޔާސީ ކަންކަން ނިމުމަށް ހަވާލުވެގެންކަން އަޅުގަނޑުމެންނަށް ޔަގީން ކުރެވޭ. މި މުގައްދިސް މަޤްޞަދު ހާސިލް ކުރުމަށްޓަކާ އަޅުގަނޑާ ރައްޔިތުން މަޖިލީހުގެ ހަތަރު މެމްބަރުން ގައުމު ދެކެ ލޯބިވާ އިހްލާސްތެރި ދަރިންތަކެއް މިވަނީ ﷲ ގެ ވާގިފުޅާއެކު މޯލްޑިވްސް ނެޝަނަލް ޕާޓީގެ ނަމުގަ ސިޔާސީ ޕާޓީއެއް ރަޖިސްޓްރީ ކުރުމަށް މަސައްކަތް ފަށާފަ. މި ޕާޓީގެ މިޝަންއަކީ ދިވެހިން އެދޭ ކަންކަން ފުރިހަމަޔަށް ހާސިލް ކުރުމަށްޓަކާ ގާނޫނީ ގޮތުން ލިބިދޭ އެންމެހާ ބާރާ އިހުތިޔާރާ ހައްގުތައް ބޭނުން ކުރުން. މި މަޤްޞަދު ހާސިލް ކުރުމަށްޓަކާ ވަކި މީހެއް ވަށާގެން އެނބުރޭ ޕާޓީއެއް ވުމުގެ ބަދަލުގަ މި ޕާޓީ މަސައްކަތް ކުރާނީ ޒަމާނީ ޑިމޮކްރަސީގެ ހަމަތަކުގެ ތެރެއިން ކާމިޔާބު ކުރެވިފައިވާ ގޮތްގޮތަށް. މިގޮތުން ރާއްޖޭގެ މާހައުލަށް ފެތޭ ބެސްޓް ޕްރެކްޓިސްތަކަށް ބަލާ ދެމެހެއްޓެނިވި ސިޔާސީ މުއައްސަސާ ގޮތުގަ މި ޕާޓީ އަޅުގަނޑުމެން ބައްޓަން ކުރާނަން. މިދެންނެވުނު ގޮތުން ހިންގުމަށް މި ނިޒާމު ގާއިމުކޮށް، ދިވެހިން އެދޭ ކަންކަން ހާސިލް ކުރުމަށްޓަކާ މި ޕާޓީ މަސައްކަތް ކުރާނީ މައިގަނޑު 10 އަސާސެއްގެ މައްޗަށް. ފުރަތަމަ ކަމަކަށް، އިސްލާމީ އަގީދާގަ ރިވެތި އަޚުލާގާ ސާބިތުވެ، ސައްތައިން ސައްތަ މުސްލިމް ގައުމެއް ގޮތުގަ ދިވެހިރާއްޖެ އަޅުގަނޑުމެން ދަމަހައްޓާނަން. ދެވަނަ ކަމަކަށް، އެންމެ ފުރަތަމަ ގައުމީ މަސްލަހަތު އިސްކޮށް، މިނިވަން އަމިއްލަވަންތަ ދައުލަތެއް ގޮތުގަ ރާއްޖެ ދެމެހެއްޓުމަށްޓަކާ، ހާރިޖީ ގުޅުންތަކާ، އިސްލާމް ދީނާ، އިންސާނިއްޔަތަށް ހުރުމަތްތެރިކޮށް ހިތާ އެންމެހާ ގައުމުތަކާ ގުޅުން ބާއްވާ، އަދި ބައިނަލްއަގްވާމީ މުޖުތަމަޢުގަ ވަކި އަތަކަށް ބުރަވެފާ ނުވާ ގައުމަކަށް ދިވެހިރާއްޖެ ވާނަން. ތިންވަނަ ކަމަކަށް، ކަރަޕްޝަނުން އެއްކިބާވެފައިވާ ދައުލަތަކާ، ދައުލަތް ހިންގުމުގެ ނިޒާމެއް އަދި ރައްޔިތެއް އަޅުގަނޑުމެން ބިނާކުރާނަން. ހަތަރުވަނަ ކަމަކަށް، ސިޔާސީ ނުފޫޒަށް އެއްކިބާވެފައިވާ އަދުލުވެރި ފަނޑިޔާރުގެ ގާއިމުކޮށް، ފަނޑިޔާރުންނަށް ސަލާމަތާ ރައްކާތެރިކަން ކަށަވަރުކޮށް، އެންމެންގެ މައްޗަށް އެއްހަމަޔަކުން ގާނޫނު ހިނގާ އިންސާފުވެރި ވެއްޓެއް ގާއިމުކުރާނަން. ފަސްވަނަ ކަމަކަށް، ހުރިހާ ދިވެހިންނަށް ހަމަހަމަ ފުރުސަތު ހޯދާދީ، މިނިވަން ސިޔާސީ ފިކުރާ، ހަރަކާތާ، ހިޔާލު ފާޅުކުރުމާ، އެއްވެ އުޅުމުގެ މިނިވަންކަން ކަށަވަރުވެފާ މުޖުތަމަޢަކަށް ހަދާނަން. ހަވަނަ ކަމަކީ، ދިރިއުޅުމަށް ހިތްފަސޭހަ ގެއެއް ކަށަވަރުކޮށްދީ، ފެންވަރު ރަނގަޅު ސިއްހީ ހިދުމަތާ، ތައުލީމާ، އިޖްތިމާޢީ ހަރަކާތްތެރިކަން އޮންނަ ގައުމަކަށް އަޅުގަނޑުމެން ހަދާނަން. ހަތްވަނަ ކަމަކަށް، ވަޒީފާގެ ފުރުސަތު ހޯދާދީ، މިނިވަންކަމާއެކު ވިޔަފާރި ކުރެވޭނެހެން ސިޔާސަތުތައް ފުޅާކޮށް، އިންވެސްޓްމަންޓަށް ފަހިވާ މާހައުލެއް ގާއިމުކުރެވޭނެ. އަށްވަނަ ކަމަކަށް، މުޖުތަމަޢުގެ ސަލާމަތާ ރައްކާތެރިކަން ކަށަވަރުކުރުމަށް ސިފައިންނާ ފުލުހުންގެ ގާބިލްކަން އިތުރުކޮށް، ގާނޫނު ތަންފީޒުކުރާ މުއައްސަސާތައް ބާރުވެރިކޮށް، ނާޖާއިޒު ނުފޫޒުން އެއްކިބާ ކުރެވޭނެ. ނުވަވަނަ ކަމަކަށް، ދިވެހިރާއްޖޭގެ ޖައްވާ ބިމާ، ކަނޑާ އަދި ވެށީގެ މުއްސަނދިކަމަކީ އަމާނަތެއް ގޮތުގަ ދެކި، ރައްކާތެރިކޮށް ދެމެހެއްޓެނިވި އުމްރާނީ އަދި އިޤްތިޞާދީ ތަރައްގީއަށް އަޅުގަނޑުމެން އިސްކަން ދޭނަން. އަދި 10 ވަނަ ކަމަކަށް، ގައުމު ބިނާކުރުމުގަ މުހިއްމު ދައުރެއް އަދާކުރުމުގެ މަގު އެންމެންނަށް ވެސް ފަހިކޮށްދިނުމަށްޓަކާ، ދިވެހި ދަރިންނަކީ ހުނަރުވެރި، ގާބިލް، ޒިންމާދާރު، ހީވާގި، ދުޅަހެޔޮ، ޒަމާނީ ޓެކްނޮލޮޖީއަށް އަހުލުވެރިވެފައިވާ ކާމިޔާބު ބަޔަކަށް އަޅުގަނޑުމެން ހަދާނަން. އާދެ، މާތް ﷲ ގެ ވާގިފުޅާއެކު މި ޕާޓީ ވަނީ މިދެންނެވި ލަނޑުދަނޑިތައް ހާސިލްކޮށް، ޕާޓީގެ ސިސްޓަމާއެކު ދިވެހިން ހިތްތަކުން ގެއްލިފައިވާ އިތުބާރު އަލުން ހޯދާދޭނެ ޕާޓީއަކަށް. ނެޝަނަލް ޕާޓީ ވާނީ ގައުމުދެކެ ލޯބިވާ، ގައުމަށް ހެޔޮއެދޭ ހުރިހާ ދިވެހިންނަކީ އެކި ގޮތްގޮތުން އެކި ފަންތީގެ ހިދުމަތްކުރެވޭ ކަހަލަ ހަމަހަމަ ފުރުސަތު އޮންނަ ޕާޓީއަކަށް. މި ޕާޓީގެ ވެރިކަމަކީ ވަކި މީހަކަށް ފަހާދޭ ކޯޓެއް ގޮތަކު ނޯންނާނެ. އަދި ކަނޑައެޅޭ މުއްދަތަކަށްފަހު މަގާމު ރިޓަޔާ ކުރާ ފަދަ ހަރުދަނާ އުސޫލުތަކެއް މި ޕާޓީގަ އޮންނާނެ. އަދި އަޅުގަނޑުމެން އެކަން ކަށަވަރު ކުރާނަން. އަދި ރާއްޖޭގެ މިނިވަންކަމާ ސިޔާދަތަށް ބުރޫއަރާ ފަދަ ގޮތަކަށް އޮންނަ އެއްވެސް އެއްބަސްވުމެއް ހެދިފަ ވާނަމަ، އެ ދިވެހިން އެދޭ ގޮތަކަށް އަޅުގަނޑުމެން އެ ބަދަލު ކުރާނަން. ދިވެހިރާއްޖެއަކީ ޓެރަރިޒަމްގެ ލާއިންސާނީ އަމަލުތަކުންނާ ނުބައި ރޭވުންތަކުން ސަލާމަތްކުރެވިފައިވާ، އަދި ޓެރަރިޒަމަށް އެއްވެސް ޖާގައެއް ނޯންނަ ގައުމަކަށް ހެދުމަށް ﷲ ގެ ވާގިފުޅާއެކު އަޅުގަނޑުމެން އަބަދުވެސް މަސައްކަތް ކުރާނަން. ދިވެހިރާއްޖެ އިގްތިސޯދު މިހާރު އޮތް ވަޅުގަނޑުން ނަގާ، އިގްތިސޯދު ފުޅާކޮށް، ޒުވާނުންގެ ބޮޑު ހިއްސާއަކާއެކު ގައުމު ބިނާކޮށް، ދިވެހިންގެ ޖީބަށް މުއްސަނދިކަން ކަށަވަރުވާ ގޮތަށް އިގްތިސޯދު ބައްޓަން ކުރުމަކީ އަޅުގަނޑުމެން އެންމެ އިސްކަން ދޭނެ އެއްކަން. އަޅުގަނޑުމެން ގަބޫލުކުރަނީ ތަނަވަސް ދިރިއުޅުމަކީ ތަރައްގީގެ އަސާސް ކަމަށް. އަދި ތަނަވަސް ދިރިއުޅުމެއް ހޯދުމަށްޓަކާ ވަޒީފާތަކުން މަހުރޫމްވެފައިވާ ފަރާތްތަކަށް އަވަސް ހައްލެއް ހޯދާދިނުމަކީ ވެސް އަޅުގަނޑުމެން މި ޕާޓީން ކުރާނެ މަސައްކަތެއް. އަދި ވަޒީފާގެ ބާޒާރަކީ ނުފޫޒުން އެއްކިބާވެފައިވާ، އެންމެ ގާބިލް މީހާއަށް އިސްކަންދޭ ފަދަ އަސާސްތަކުގެ މައްޗަށް ބިނާވެފައިވާ ބާޒާރަކަށް ހެދުމަކީ އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑު ވިސްނުމެއް. އާދެ، މިދެންނެވި ކަންކަން ހާސިލްކުރުމަށް މާތް ﷲ ގެ އިރާދަފުޅާ ވާގިފުޅާ އެކު، މިހިނދުން ފެށިގެން އަޅުގަނޑުމެން ވަރުބަލިކަމެއް ނެތި، ރެޔާ ދުވާލު ވާރޭ އަވީގަ މަސައްކަތް ކުރުމަށް އަޅުގަނޑުމެން މިތިބީ އަތުކުރި އޮޅާލައިގެން ތައްޔާރަށް. އަޅުގަނޑުމެންގެ އެދުމަކީ މި މަސައްކަތުގަ ވީހާވެސް ގިނަ ލޮބުވެތި ރައްޔިތުން އަޅުގަނޑުމެންނާ ބައިވެރިވަޑައިގަތުން. މި ޕާޓީއަކީ އަޅުގަނޑުމެން ދިވެހިންނަށްޓަކާ އުފައްދާ ދިވެހިންގެ ޕާޓީއެއް. އެހެންކަމުން މި މުހިންމު ނަތީޖާ ހާސިލް ކުރުމަށްޓަކާ މޯލްޑިވްސް ނެޝަނަލް ޕާޓީގެ މެމްބަރަކަށް ވެވަޑައިގަތުމަށް ތިޔަ ލޮބުވެތި އެންމެހާ ދިވެހިންނަށް އަޅުގަނޑު ދައުވަތު އަރުވަން. އަޅުގަނޑުގެ ދުޢާއަކީ މާތް ﷲ އަޅުގަނޑުމެން މި ފަށާގަންނަ މަސައްކަތުގަ ބަރަކާތް ލައްވާ، އަޅުގަނޑުމެންނަށް ނަޞްރާ ކާމިޔާބު މިންވަރު ކުރެއްވުން. މާތް ﷲ ދިވެހިރާއްޖެއަށާ ދިވެހިންނަށް ބަރަކާތް ލައްވާށި. ކުރިއަށް ދިވެހި ގައުމު. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. އާދެ، މިހިސާބުން އަޅުގަނޑު ދެން މީޑިއާއަށް ފުރުސަތު އަރުވާނަން. އެގޮތުން ފުރަތަމަ ސުވާލު އަޅުގަނޑުމެން ގަސްތުކޮށްފަ އޮތީ މީޑިއާގެ ތެރެއިން ސުވާލު ކުރަން ބޭނުންފުޅުވާ ފަރާތްތަކަށް ފުރަތަމަ ދެބުރަކަށް އަޅުގަނޑުމެން ގެންދާނީ ކުރިއަށް. ފުރަތަމަ ބުރުގަ ކޮންމެ މީޑިއާއަކަށް ވެސް އެއް ސުވާލު، ދެން ދެވަނަ ބުރުގަ އިތުރު ސުވާލަކަށް ފުރުސަތު އަރުވާނަން. އާދެ، އެގޮތުން ފުރަތަމަ ރާއްޖެ ޓީވީން ޝާމާ ޝުއައިބު ސުވާލެއް ކުރިއަށް ގެންދަވާ. މައިކް. މި ބައެއް ފަރާތްތަކުން ވިދާޅުވަމުން އެބަ ގެންދޭ މި ޕާޓީއަކީ މި ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުހައްމަދު ޞާލިޙްގެ އެދިލެއްވުމުގެ މަތިން އުފައްދަވާފައިވާ ޕާޓީއެއް ކަމަށް. ދެން މީ ކިހާ ވަރެއްގެ ތެދެއްތޯ؟ އާދެ، މި އަޅުގަނޑު ދަންނަވާހެން އޮތީ މި ޕާޓީއަކީ ރައްޔިތުން އުންމީދުތައް ހާސިލުކުރުމަށް އުފައްދާ ޕާޓީއެކޭ. މި ޕާޓީއަކީ އެއްވެސް ބޭފުޅަކާ ގުޅުންހުރި، ސަރުކާރުގެ އެއްވެސް ބޭފުޅަކާ ގުޅުންހުރި ޕާޓީއެއް ނޫން. މި ޕާޓީއަކީ އަޅުގަނޑުމެން މިތަނުގަ އަޅުގަނޑާއެކީ މިތިބަ އެކުވެރި ހަތަރު މެމްބަރުންނާ އެކުގަ ރައްޔިތުންގެ ވިންދުތައް، ރައްޔިތުންގެ ހުވަފެންތައް ހަގީގަތަކަށް ހެދުމަށްޓަކާ އުފައްދާ ނެޝަނަލް ޕާޓީ. އެހެންވީމަ އަޅުގަނޑު ހަމަ ޔަގީންކަން އަރުވަން ދިވެހި ލޮބުވެތި ރައްޔިތުންނަށް އަޅުގަނޑުމެންނާ ސަރުކާރަކަށް އެއްވެސް ގުޅުމެއް ނޯންނާނެ. އަދި އަޅުގަނޑު ދެވަނަ ސުވާލު މި ޕީއެސްއެމުން އަޙްމަދު ނުހާދު އަރުވަން. ނުހާދު. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑުގެ ސުވާލަކީ، ތިބޭފުޅުން އަނެއް ކިހާ ހިސާބަކުންތޯ މި ޕާޓީ އުފެއްދުމަށް ހިޔާލު އައީ؟ ދެ ވަރަށް ރަނގަޅު ސުވާލެއް. މި އަޅުގަނޑުމެން މިތާގަ މި ތިއްބެވި އިއްޒަތްތެރި މެމްބަރުންނާ އަޅުގަނޑުމެން ދުވަސްކޮޅެއް ވެއްޖެ މިކަމާ ބެހޭގޮތުން މަޝްވަރާ ކުރަމުން ދާތާ. އަދި އަޅުގަނޑުމެންނަށް މި ފެނުނީ މިވަގުތު ހުރި ސިޔާސީ ޕާޓީތަކުން އެއްވެސް ވަރަކަށް ރައްޔިތުންގެ އިހްސާސްތަކާ ރައްޔިތުން އެދޭ ކަންކަން ކުރުމުގަ ފަސްޖެހެމުން ދާތަން. އެހެންކަމުން އަޅުގަނޑުމެން ތެރޭގަ މަޝްވަރާ ކުރެވި އަޅުގަނޑުމެންނަށް ނިންމުނީ އަޅުގަނޑުމެންނަށް ރައްޔިތުން އެދޭ ކަންކަން، ރައްޔިތުންގެ ހުވަފެންތައް ހަގީގަތަކަށް ހެދުމަށްޓަކާ އަޅުގަނޑުމެންނަށް މަސައްކަތެއް ކުރެވިދާނެ. އެގޮތުން މަޝްވަރާ ކުރުމަށްފަހުގަ އަޅުގަނޑުމެން ނިންމީ އަޅުގަނޑުމެން ގުޅިގެން ނުކުމެ ރައްޔިތުންނާ އެކީގަ މަސައްކަތެއްކޮށް ރައްޔިތުންގެ ހުވަފެންތައް އަޅުގަނޑުމެން މި ނުކުތީ ﷲ އިރާދަފުޅާއެކީގަ ރައްޔިތުންނަށް ހަގީގީ ބަދަލެއް ގެނައުމަށް. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން އެ ބަދަލު ގެންނާނެ. ދެން އަޅުގަނޑު އަނެއް ދިވެހި ޗެނަލަށް މަރިޔަމް ޝިއުނާ ކުރިއަށް ގެންދަވަން. އައްސަލާމު ޢަލައިކުމް. އަދި އަޅުގަނޑުގެ ސުވާލަކީ ދެންމެ ނާޒިމް ސަރ ހަމަ ވަރަށް ތަފްސީލް ގޮތެއްގަ 10 ވަރަކަށް ވަރަށް މުހިއްމު ނުކުތާތަކެއް ފާހަގަކުރެއްވި ތިބޭފުޅުން ކުރިއަށް ޕާޓީގަ ވިސްނަވާ އޮނިގަނޑުތަކެއްގެ ގޮތުގަ. އެހެންނަމަވެސް އަޅުގަނޑަށް މިވަގުތު ގައުމީ އެންމެ ބޮޑު އެއް މައްސަލައެއް ގޮތުގަ މި ފެންނަނީ، އެހެން ގައުމެއްގެ އަސްކަރިއްޔާ މި ގައުމުގަ ގާއިމްވެގެން ތިބޭ ތިބުމާ މެދު ދިވެހިން ނުރުހުން ފާޅުކުރަމުން ދާތަން. އަޅުގަނޑުމެންނަށް ހަމަ މި ފާއިތުވި ހަފްތާގަ އެކަނިވެސް ރޭގަވެސް ހަމަ ފަތިސްވަންދެން އަޅުގަނޑުމެންނަށް ކްލަބް ހައުސްގަ ވެސް ދިޔައީ މި މައްސަލައާ ގުޅޭ ގޮތުން އެތައް ރައްޔިތުންގެ ކަންބޮޑުވުން އެބަހުރި. ދެން އަޅުގަނޑަށް ގަބޫލުކުރެވޭ ގޮތުގަ މިހާރު ތި ތިއްބެވީ މި ޕާޓީގެ ލީޑަޝިޕް ފެންނަން. މީގެ ތެރެއިން ދެބޭފުޅަކު ފާޅުކަން ބޮޑު ގޮތެއްގަ މިކަމާ ދެކޮޅު ހައްދަވާތަން އަޅުގަނޑަށް ފެންނަނީ. ކިހިނެއްތޯ ކުރިއަށް އޮތީ މިކަންކަމާ ދޭތެރޭ؟ ދެންވެސް އެކަމަށް އަލި އަޅުވާލާ ނުވާތީ އެހެން ގައުމެއްގެ އަސްކަރިއްޔާ މިތާ ތިބޭ ތިބުން ނުވަތަ ތި ޕާޓީގެ އެއްވެސް ހިސާބެއްގަ އެބައޮތްތޯ އެފަދަ ކަމެއް ހުއްޓުވަން ނުވަތަ އެއީ ގާނޫނުގެ ތެރެއިން ތިބެވެން ނުޖެހޭ ބައެއް ކަމަށް ނުވަތަ އެމީހުން ބޭރުކުރަން ޖެހޭ ކަމަށް؟ އާދެ، އަޅުގަނޑު ހަމަ ވަރަށް ސާބިތުކަމާއެކު ދަންނަވަން އޮތީ އަޅުގަނޑުމެންގެ ސަރުކާރެއްގަ ދިވެހި ރާއްޖޭގެ ބިމު އެންމެ އިންޗި ވެސް އަޅުގަނޑުމެން ބޭރު ބަޔަކަށް ދިނުމުގެ ފުރުސަތެއް ނުދޭނަން. ވަރަށް ސާބިތުކޮށް އެންމެ އިންޗިއެއް ވެސް އަޅުގަނޑުމެން ދޫ ނުކުރާނަން. އަޅުގަނޑުމެންގެ އިސްތިގްލާލާ އަޅުގަނޑުމެންގެ ގައުމިއްޔަތު ދިރުވާ އަޅުގަނޑުމެން ތިބޭނީ އެއްގައުމެއް ގޮތުގަ. އެންމެ އިންޗި ވެސް އަޅުގަނޑުމެން ދޫކުރުމުގެ ފުރުސަތެއް ނުދޭނަން. ދެވަނަ ކަމަކަށް ދެންމެ ތި ފާހަގަކުރެއްވި ފަދައިން ރާއްޖޭގަ އަޅުގަނޑުމެންގެ ސަރުކާރެއްގަ ބޭރުގެ އެއްވެސް ގައުމެއްގެ ސިފައިންގެ މީހަކަށް ރާއްޖޭގަ ހުރުމުގެ ފުރުސަތެއް އަޅުގަނޑުމެން ނުދޭނަން. ވަރަށް ސާފު ކަމެއް އެއީ. މި ދެ ކަންތައް އަޅުގަނޑު ހަމަ ބޭނުން ލޮބުވެތި ރައްޔިތުންނަށާ އަދި މީޑިއާ ވެސް ވަރަށް ސާފުކޮށް ދަންނަވަން. މި ދެ ކަންތައް އަޅުގަނޑުމެން ވާހަކަ ދެކެވި އަޅުގަނޑުމެން ތެރޭގަ ހަމަ ނިންމިފަ އޮތް ކަމެއް. އެކަން އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ ސާބިތުކަމާއެކީގަ ހިފަހައްޓާނެ ވާހަކަ މި ފުރުސަތު އަޅުގަނޑު ދަންނަވާލަން. ދެން އަޅުގަނޑު ވަގުތަށް ފުރުސަތު އަރުވާނަން އަލީ ސަމާ. ޝުކުރިއްޔާ. އަޅުގަނޑުގެ ދެ ސުވާލެއް އެބަ. ފުރަތަމަ ސުވާލަކީ 2023ގެ އިންތިހާބަށް އެމްއެންޕީން އެއްވެސް ކެންޑިޑޭޓަކު ނެރޭނެތޯ؟ އަދި މިހާރު މިތިބި ޕާޓީތަކުގެ ތެރެއިން އެއްވެސް ޕާޓީއަކުން ކޯލިޝަން ހަދަން ތިބޭފުޅުންނަށް ހުށަހަޅާފައިވޭތޯ؟ އާދެ، ވަރަށް ރަނގަޅު ސުވާލެއް އިނގޭތޯ. ޕާޓީއެއް ވުޖޫދު ކުރަނީ އެންމެ މަގްސަދެއްގަ. އަޅުގަނޑުމެންގެ މަގްސަދު ވަރަށް ސާފު. 2023ގެ ރިޔާސީ އިންތިހާބު ކާމިޔާބު ކުރުން ނޫން ކަމެއް މި ޕާޓީއަކަށް ނެތް. އެއީ އަޅުގަނޑު މަގްސަދަކީ. ﷲ އިރާދަފުޅާއެކީ އަޅުގަނޑުމެން މި ޕާޓީން ކެންޑިޑޭޓަކު ނެރޭނަން، ނެރެ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން ﷲ އިރާދަފުޅާއެކީ 2023ގެ ރިޔާސީ އިންތިހާބު އަޅުގަނޑުމެން ކާމިޔާބު ކުރާނަން. ދެން ކޯލިޝަންގަ އަޅުގަނޑު ދަންނަވަން އޮތީ މި އަޅުގަނޑުމެން އަބަދުވެސް އުއްމީދު ކުރަނީ އަޅުގަނޑުމެން ތިބޭނީ އެއްވަނާގެ. އެހެން އަޅުގަނޑުމެންނަކީ ދެވަނަ ނޫނީ ތިންވަނަ ގަބޫލު ކުރުމުގެ ވިސްނުމެއް ގެންގުޅޭ ބައެއް ނޫން. އެހެން އަޅުގަނޑުމެންނާ އެހެން ބަޔަކު ކޯލިޝަން ހަދަން ބޭނުން ވެއްޖިއްޔާ އަޅުގަނޑުމެންގެ މި ޕާޓީ އަދި އަޅުގަނޑުމެން މިހާރު މިތިބީ އަނެއް އަޅުގަނޑުމެން މި ޕާޓީ ރަޖިސްޓްރީ ކުރުމުގެ މަރުހަލާގަ. އެހެންވީމަ އަޅުގަނޑުމެން ރަޖިސްޓްރީ ކުރުމަށް ފަހުގަ އަޅުގަނޑުމެންގެ ކައުންސިލްގެ މެމްބަރުންނާ އަދި އަޅުގަނޑުމެން ޕާޓީގެ އިސްކޮށް ތިބި ހުރިހާ ބޭފުޅުންގެ ތެރޭގަ މަޝްވަރާ ކުރެވިފަ، އަޅުގަނޑުމެންނާ އެކީ ކޯލިޝަން ހަދަން ބަޔަކު ބޭނުންވާ ކަމަށް އެކަމާ ބެހޭގޮތުން ގޮތެއް ނިންމަން. އަދި އަޅުގަނޑުމެން މިތިބީ އެއަށްވުރެ އަދި ތަންކޮޅެއް އިންފެންޓް ސްޓޭޖެއްގަ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މި ވަގުތު އަޅުގަނޑު ދިޔަރެސް. އަޅުގަނޑު ދިޔަރެސުން މި އަޙްމަދު އަޒާނަށް ސުވާލު. އަޙްމަދު އަޒާން. ޝުކުރިއްޔާ. މި ދެންމެ ނާޒިމް ވިދާޅުވެއްޖެ، މި ތިބޭފުޅުންގެ ވެރިކަމެއްގަ މި ދިވެހި ގައުމުގެ މިނިވަންކަމަށް އިސްތިގްލާލަށް އަސަރު ކުރާ ފަދަ އެއްބަސްވުމެއް އެކުލަވާލާފައި އޮންނަމަ އެއްބަސްވުން ރައްޔިތުން އެދޭ ގޮތަކަށް ބަދަލު ކުރާނަމޭ. އަޅުގަނޑު ސުވާލަކީ މިހާރު ވެސް ފަސް ބޭފުޅުންނަކީ ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރު، މެމްބަރު އަބްދުއްލާ ރިޔާޒަކީ 241 ކޮމިޓީގެ މެމްބަރެއް. ދިވެހި ސަރުކާރު މިހާރު ފެބްރުއަރީ މަސް ތެރޭ އެބައޮވޭ އުތުރު ތިލަފަޅު އެއްބަސްވުމުގަ ސޮއިކޮށްފަ. ކީއްވެތޯ މިހާރު ތިބޭފުޅުން އެއްބަސްވުން ރިވިއު ކުރަން، އެއްބަސްވުން މަޖިލީހަށް ގެންނަން މަސައްކަތްތަކެއް ނުކުރެވޭނެތޯ؟ ކީއްވެތޯ ވެރިކަމަށް އައިސް އެކަން ކުރަން މަޑުކުރައްވަން؟ މިހާރު މަސައްކަތްތަކެއް ކުރައްވަން ގަސްތު ކުރައްވަންތޯ؟ މި އަޅުގަނޑުމެން މީގަ މި އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް މި ވިސްނާލަން ޖެހޭ ކަމެއްގެ ވާހަކަ ދެންމެ ތި ދެންނެވީ. އަޅުގަނޑު ކުރީގަސް ފާހަގަކޮށްލިން އަޅުގަނޑުމެންގެ ސަރުކާރެއްގަ އަޅުގަނޑުމެންގެ ވިސްނުން އޮތް ގޮތް. އެއީ އަޅުގަނޑުމެންގެ ޕޮލިސީ ނޫނީ އަޅުގަނޑުމެންގެ މި ފަލްސަފާ ގޮތުގަ މިއޮތީ މޯލްޑިވްސް ފަސްޓް، ނޫނީ ގައުމު ފުރަތަމަ. އިނގޭތޯ؟ އެހެންވީމަ ދިވެހިރާއްޖޭގެ ހެދިފަހުރި އެއްވެސް އެގްރިމެންޓެއް އެއީ ދިވެހިން ފުރަތަމަޔަށް ނާންނަ އެގްރިމެންޓެއް ކަމަށް ވަންޏާ، އަޅުގަނޑުމެން އެ އެގްރިމެންޓެއް އެ ސަރުކާރާ އެކީގަ މަޝްވަރާކޮށް، އެ ދިވެހިންނަށް އެންމެ ރަނގަޅު ގޮތަށް އެ ބަދަލު ކުރުމަށްޓަކާ މަސައްކަތް ކުރާނަން. އަދި އެކަން އެގޮތަށް ނުވާ ކަމަށް ވަންޏާ، އެ އެގްރިމެންޓް އަޅުގަނޑުމެން ބާތިލު ކުރާނަން. މިއަދު ފަހަރުގަ ތިބޭފުޅުންނަށް ހީވެދާނެ އަޅުގަނޑުމެން ބައެއް ފަހަރު މި އަޅުގަނޑުމެން މަޖިލީހުގަޔާ އަދި އާންމު ފޯރަމްތަކުގެ ވާހަކަ ނުދައްކާތީ. އަޅުގަނޑުމެންގެ އެ ކަންސާން އޮވޭ. އަޅުގަނޑުމެން ކަމާބެހޭ ފަރާތްތަކަށް އެކަމާ ބެހޭގޮތުން މިދަނީ ވާހަކަ ދައްކާ މަޝްވަރާ ކުރަމުން. އަޅުގަނޑެއް ގަބޫލެއް ނުކުރަން މި ޕާޓީގެ ސިޔާސަތަކީ މަގުމައްޗަށް ނުކުމެ ހަޅޭލަވާ، މީހުންނަށް ފުރައްސާރަކޮށް، މީހުންނަށް އެއްޗެހި ކިޔާ، ޑިޕްލޮމެޓިކް މިޝަންތައް ކާރީގަ މި އަޑުގަދަކޮށް، އެމީހުންނަށް ފުރައްސާރަ ކުރުމަކީ މި ޕާޓީގެ ފަލްސަފާއެއް ނޫން އެއީ. އަޅުގަނޑުމެން އެއަށްވުރެ މާބޮޑަށް ޑިޕްލޮމަސީ އަޅުގަނޑުމެން ބޭނުންކުރަން ބޭނުން. އެއީ އެ ދުނިޔޭގެ ކަންކަން ކުރާ ގޮތް. އެ ޑިޕްލޮމަސީގެ ތެރެއިން ﷲ އިރާދަ ކުރެއްވީ އަޅުގަނޑުމެން ދިވެހިން ބޭނުންވާ ކަންކަން ކުރާނަން. އޭގެ ތެރޭ އެންމެ މުހިންމު ދެކަމެއް ގޮތުގައި ވިދާޅުވި، މިތަނުގަ ބައެއް މި މީޑިއާއިން ދެންމެ ފާހަގަކުރައްވައިފި. އަޅުގަނޑު ވަރަށް ސާފުކޮށްދޭން އެންމެ އިންޗި ސަމަ ދޫ ނުކުރާނަން ކަމަށް. އަޅުގަނޑުމެން ބޭރުގެ ސިފައިން ދިވެހިރާއްޖެ ތިބުމުގެ ފުރުސަތު ނުދޭނަކަން. އަދި ހަމައެއާއެކީގަ ދިވެހިންނަށް ގަބޫލު ނުކުރޭ ފަދަ އެގްރިމެންޓެއް އޮވެއްޖެ، އެ އެގްރިމެންޓެއް އަޅުގަނޑުމެން އެމީހުންނާ އެބަޔަކާ ވާހަކަ ދައްކާ، އެއަށް އަޅުގަނޑުމެންނަށް ހައްލެއް ނުފެނިއްޖެ، އެ އެގްރިމެންޓް ވަރަށް ހަމަ ސާފުކޮށް މިއޮތީ އަޅުގަނޑުމެން ބާތިލު ކުރާނަން. މިތާގަ މިތިބަ މީހުންގެ ތެރޭގަ އަޅުގަނޑުމެން މި ގައުމަށް ދިމާވި ބޮޑެތި ކަންކަމުގަ އަޅުގަނޑުމެން ވާނީ އެކަން ސާބިތު ކޮށްދީފަ. ދިވެހިރާއްޖޭގެ ދޮރޯށި ބޭރުގެ ކުންފުންޏަކަށް ލިބުނު ދުވަހު އަޅުގަނޑުމެން އެކަން ކުރި ގޮތް ތިބޭފުޅުން ތާރީހުން ފެނިވަޑައިގަންނަވާނެ. އެކަން އިރާދަ ކުރެއްވީ އަޅުގަނޑުމެންގެ އިރެއްގަ އަޅުގަނޑުމެން ހަމަ ސާބިތުކޮށް ދައްކާނަން. ދެން އަޅުގަނޑު މި ސުވާލަށް ފުރުސަތު އަވަސްއުން މި އިފާ، އަވަސް ނޫސް. އަޅުގަނޑުގެ ސުވާލަކީ މި ކޮވިޑް ޕެންޑެމިކާ ގުޅިގެން ސަރުކާރުން އަމަލު ކުރަމުން ގެންދަވާ ގޮތާ މެދު ތިބޭފުޅުން ކޮން ގޮތަކަށްތޯ ދެކިވަޑައިގަންނަވަނީ؟ އާދެ، މި ޕެންޑެމިކާ މި ގުޅޭ ގޮތުން އަޅުގަނޑު ދަންނަވާ އޮތީ، އަޅުގަނޑުމެންނަށް ގަބޫލު ކުރެވޭ ދިވެހި ސަރުކާރުން އެކަން ކުރައްވާފަ ވަނީ ހިކުމަތްތެރިކަމާ އެކީގަ ވަރަށް ރަނގަޅަށް ކަމަށް. އިނގޭތޯ؟ އަޅުގަނޑު މި ޑިޒާސްޓަރ މެނޭޖްމަންޓްގެ ބެކްގްރައުންޑެއް ތައުލީމީ ގޮތުން ހޯދާފަ ހުރި މީހަކަށް ވާތީ އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ، ރާއްޖޭގަ އެފަދަ ކަމެއް ކުރެވޭނެ އެންމެ ރަނގަޅަށް އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އެކަން ކުރެއްވި ކަމަށް. ވަރަށް ހިކުމަތްތެރިކަމާއެކީގަ އެކަމާ ބެހޭ ހުރިހާ ޕްރޮފެޝަނަލްސް، އެއީ ޑޮކްޓަރުންނާ، ނަރުހުންނާ، ސިފައިންނާ، ފުލުހުން އަދި ކަމާގުޅޭ ހުރިހާ ފަރާތްތަކާއެކު މަޝްވަރާ ކުރެވިގެން ހަގީގަތުގަ ވަރަށް ރަނގަޅަށް އެކަން ކުރެއްވިކަން ގަބޫލު ކުރަންޖެހޭ. އަޅުގަނޑުމެން އެއްވެސް ބޭފުޅަކު ކަމެއް ރަނގަޅަށް ކޮށްފިއްޔާ އެކަމެއް އަޅުގަނޑުމެން ގަބޫލު ކުރަންޖެހޭ. ބައްލަވާލައްވާ މިސާލަކަށް އަންއެމްޕްލޮއިމަންޓް ބެނެފިޓް، މިސާލަކަށް ވަޒީފާ ގެއްލިގެން ދިޔަ ފަރާތްތަކަށް އެކަންކަން ފޫބެއްދުމަށްޓަކާ ވަރަށް ގިނަ އެހީތަކެއް ވެދެއްވި. ކުންފުނިތައް ބަގުރޫޓްވެގެން ދާތީ ސްޓިމިއުލަސް ޕެކޭޖްތައް ނެރުއްވި. އެކި އެކި ލޯނުތައް ދެއްވި. މިކަން އަޅުގަނޑުމެން ދެން އަޅުގަނޑުމެން މިއާއެކީގަ ދެން އަޅުގަނޑުމެން ގަބޫލުކުރަމު ހަގީގަތަކީ ކާރީގެ އެހެން ގައުމުތަކާ އަޅުގަނޑުމެން ކޮންމެސް ވަރެއްގެ އަޅާ ކިޔާލަމާތޯ. އެ ގައުމުތައް މިއަދު ތިބި ހާލަތާ އަޅުގަނޑުމެން ތިބި ހާލަތާ ބަލަމާތޯ. އެހެންމަ އެއްވެސް ބޭފުޅަކު ކަމެއް ރަނގަޅަށް ކޮށްފިއްޔާ އަޅުގަނޑުމެން އެކަން ގަބޫލު ކުރަންޖެހޭ. އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތަށް ރައީސުލްޖުމްހޫރިއްޔާ އަދި މި ސަރުކާރުން ކަމާބެހޭ ހުރިހާ ފަރާތްތައް ގުޅިގެން ޕެންޑެމިކް ކަންތައް ހަގީގަތުގަ ވަރަށް ރަނގަޅަށް ގެންދެވި ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރޭ. އަބަދުވެސް ދުރުގަ ތިބޭއިރުގަ ވަރަށް ގިނަ ނުކުރެވޭ ކަންކަން ފެންނާނެ. އެކަމަކު ގޮނޑީގަ އިށީނީމަ ތަފާތުތަކެއް އަންނާނެ. އެހެން އަޅުގަނޑު މީ އެ ގޮނޑީގަ އިނދެ އަނެއްކާ އަލުން އެހެން ގޮނޑިއަކަށް ބޭރަށް ނުކުތް މީހަކަށް ވާތީ އަޅުގަނޑަށް މިއަދު ގަބޫލު ކުރެވޭ ހަމަ ހަގީގަތުގަވެސް ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ އެ ޓީމުން އެކުރޭ މަސައްކަތަކީ ހަމަ އައްސަރިބަހާ ސާބަސް ރައްދު ކުރަން ޖެހޭ ވަރުގެ ފުރިހަމަ މަސައްކަތެއް ކަމަށް. ދެން އަޅުގަނޑު ފުރުސަތު އަރުވާނަން އަދަދު ނޫހުން އަޖްފާން. އަޅުގަނޑުގެ ސުވާލަކީ، މި ޕާޓީއަކީ މަޖިލީސް މެމްބަރުންތައް ހިމެނިގެން އުފައްދާފަ ޕާޓީއަކަށް ވާއިރުގަ، މި މަޖިލީހަށް އިސްކަން ދޭނެ ކަންތައްތަކެއް އެބަހުރިތޯ؟ އަޅުން ފަހުން އަދި ރިޕީޓް ކޮށްލަދެއްވާ ސުވާލު. މި ޕާޓީއަކީ މަޖިލީސް މެމްބަރުންތަކެއް ގުޅިގެން އުފައްދާފަ ޕާޓީއަކަށް ވާއިރު، މަޖިލީހަށް އިސްކަން ދޭނެ ކަންތައްތަކެއް އެބަހުރިތޯ؟ މި އަޅުގަނޑުމެން މި ޕާޓީ އުފެދުމާއެކީ އަޅުގަނޑުމެންގެ މި ޕާލަމެންޓް ގުރޫޕްގެ ގުރޫޕެއް އުފައްދާނަން. އުފައްދާފަ އަޅުގަނޑުމެން ގުރޫޕް ތެރޭގަ އެކަމާ ބެހޭގޮތުން މަޝްވަރާ ކުރަން ކޮށްފަ، އަޅުގަނޑުމެން މަޖިލީހަށް ސަރުކާރުން ހުށަހެޅޭ ބިލްތަކާ އަދި އަޅުގަނޑުމެން ގަސްތުކޮށްފަ ހުރި ބިލްތަކާ ބެހޭގޮތުން އަޅުގަނޑުމެން މަޝްވަރާ ކުރާނަން. ކޮށްފަ އަޅުގަނޑުމެން ވިސްނުމަކީ ސަރުކާރުން ވެސް ރަނގަޅު ބިލެއް ހުށަހަޅުއްވައިފި، އެ ބިލަކަށް އަޅުގަނޑުމެންގެ ފުރިހަމަ ތާއީދު އޮންނާނެ. އެހެންނަމަވެސް ރައްޔިތުންނަށް އޭގެ ސަބަބުން އެއްވެސް ކަހަލަ އުނދަގުލެއް ނޫނީ ދަތިކަމެއް ފޯރަންޏާ އަޅުގަނޑުމެން އެކަމަށް އިންކާރު ކުރާނަން. އަޅުގަނޑުމެން އެކަމަށް އަޑު އުފުލާނަން. އެހެންނަމަވެސް ރައްޔިތުންނަށް ހެވާ ލާބައެއް އޮންނަ ކޮންމެ ބިލަކީ އަޅުގަނޑުމެން މި ގުރޫޕްގެ ތެރޭގަ މަޝްވަރާ ކުރުމަށްފަހު އެކަމަށް އަޅުގަނޑުމެންނަށް ވެދެވެން ފުރިހަމަ އެހީތެރިކަމެއް ވެދެވޭ ގޮތަށް އަޅުގަނޑުމެންގެ ވިސްނުން މިހާރު މިވަނީ ބައްޓަން ކުރެވިފަ. ދެން އަޅުގަނޑު ފުރުސަތު އަރުވާނަން ބޮންތި ނޫހުން މި އިބްރާހިމް އަބާން. އަބާން. ޝުކުރިއްޔާ. އަނެއް، ނާޒިމް ވިދާޅުވެއްޖެ މި ޕާޓީގެ މަގްސަދަކީ 2023 ވަނަ އަހަރުގެ އިންތިހާބު ކާމިޔާބު ކުރުމޭ. އަޅުގަނޑު ސުވާލަކީ، ރާއްޖޭގެ މިހާރު ވަރަށް ބޮޑު ދެ ފިކުރު އެބައޮތް، ވަރަށް ބޮޑު ދެ ޕާޓީ. މި ދެ ޕާޓީ ކޮންމެ ޕާޓީއަކުވެސް އެބަ ބުނޭ ގައުމީ، ގައުމީ ހަމަ އެހެން ވިދާޅުވެފަ ކޮންމެ ބޭފުޅަކުވެސް މި އަންނަނީ. އަޅުގަނޑުގެ ސުވާލަކީ، އެމްއެންޕީއަށް އަނެއް ކޯލިޝަނަކާ ނުލާ ވެރިކަން ކާމިޔާބު ކުރެވޭނެކަން ޔަގީންތޯއޭ؟ ދެން އަނެއް މި ވެރިކަމަށް ވަޑައިގަންނަވާއިރުގަ ތިބޭފުޅުންނަށް ރައްޔިތުން ވޯޓް ދޭން ޖެހޭ ސަބަބަކީ ކޮބާ ހެއްޔޭ؟ ތިބޭފުޅުން ރައްޔިތުންނަށް ވިއްކަން އޮތީ ކޯއްޗެއް ހެއްޔޭ؟ ޝުކުރިއްޔާ. އާދެ، ވަރަށް ރަނގަޅު ސުވާލެއް އިނގޭތޯ. އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑުމެންނަށް މި ޕާޓީތަކަށް ވަރަށް ގިނަ ފުރުސަތު ދެވިއްޖެ ދެއްތޯ. ތަފާތު ޕާޓީތަކުން މި ރާއްޖޭގެ ވެރިކަން ކޮށްފި. އެކަމަކު ރައްޔިތުން ހުވަފެންތަކާ ހަމަޔަށްވެސް އަދި ނުއާދެވޭ ދެއްތޯ. ރައްޔިތުން ވަރަށް ގިނަ ވާހަކަތައް، ވަރަށް ގިނަ އުއްމީދުތަކެއް ރައްޔިތުން ތިބީ. ވަރަށް ބޮޑު މާޔޫސްކަމަކަށް ހިނގައްޖެ. ބައްލަވާ މިސާލަކަށް ކޮންމެ ޕާޓީ ވެސް މިއުޅެނީ ކޮންމެސް ބޭފުޅެއްގެ ފަހަތުގަ ނޫނީ ވަށައިގެން އެނބުރެނީ. ހަގީގަތަށް ރައްޔިތުންނަށް އޭގެން އެއްވެސް ވަރެއްގެ ލުޔެއް މަންފާއެއް ހޯދުމަށްޓަކާ މަސައްކަތް ކުރާތަން އަޅުގަނޑުމެންނަކަށް ފެނިފަކާ ނެތް. ދިވެހިރާއްޖޭގެ އާބާދީ ބަލާއިރު ގާތްގަނޑަކަށް 50 ޕަސެންޓް މީހުން އަދި ޕާޓީއަކަށް ނުވެ ވަދެ. އެ މީހުންގެ ހައްގުތަކެއް ވޭ، އެ މީހުންގެ ވިސްނުމެއް އެބަ، އެ މީހުންގެ ފިކުރެއް އެބަ، އެ މީހުން ބޭނުންވާ އެދުންތަކެއް އެބަހުރި. އަޅުގަނޑުމެން ﷲ އިރާދަފުޅާއެކީ އަޅުގަނޑުމެން ހުށަހަޅާނަން ވަރަށް އަވަހަށް އަޅުގަނޑުމެންގެ ތަސައްވުރެއް، އަޅުގަނޑުމެން ދިވެހި ރައްޔިތުންނަށް ފެންނަން ބޭނުންވާ، އެމީހުން ރައްޔިތުންގެ މަޝްވަރާއާ ހިޔާލަށްފަހު އަޅުގަނޑުމެން ހުށަހަޅާނަން ވަރަށް ފުރިހަމަ ތަސައްވުރެއް. އެ ތަސައްވުރާއެކީ އަޅުގަނޑުމެން ޕޮލިސީސްތަކެއް ކަނޑައަޅާނަން. ކޮންމެ ކަމަކަށް، އެ އިޤްތިޞާދީ ކަމަކަށް ވިޔަސް، އިޖްތިމާޢީ ކަމަކަށް ވިޔަސް، އަދި އެހެނިހެން ކަންކަމުގަ، އަދި ހެލްތް ސެކްޓާގެ ކަމެއް، ޞިއްޙީ ކަމެއް ވިޔަސް އަޅުގަނޑުމެން ކަނޑައަޅާނަން. އަޅުގަނޑުމެން ކުރިން ދަންނަވާ، އަޅުގަނޑުމެން އެ ޕޮލިސީސްތައް، އަޅުގަނޑުމެން އެ ސިޔާސަތުތައް އަޅުގަނޑުމެން ރައްޔިތުންނަށް ހަމަޔަށް ފޯރުކޮށްދޭނަން. އެ ސިޔާސަތަކީ ރައްޔިތުން ގަބޫލުކުރާ، ރައްޔިތުންނަށް އެއީ ހާސިލް ކުރެވޭނެ ކަންކަންކަން އަޅުގަނޑުމެން ވިސްނާދޭން ރައްޔިތުންނަށް. އަޅުގަނޑުމެންނެއް ހާސިލް ނުވާނެ ކަމެއްގެ ވާހަކަ އަޅުގަނޑުމެން ނުދައްކާނަން. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެންގެ މި ވިޝަނާ އެކީގަ މި ތައްޔާރުކުރެވޭ އިސްތިރާތިޖީ ޕްލޭން ނުކުތީމާ، ހަމަ ގައިމުވެސް ރައްޔިތުންނަށް ފާހަގަވާނެ މި ޕާޓީއަކީ އެހެން ޕާޓީތަކާ ހިލާފަށް ރައްޔިތުންގެ އިހްސާސްތަކާ ރައްޔިތުން އެދޭ ކަންކަން ހާސިލް ކުރުމަށްޓަކާ ނުކުމެފަ ޕާޓީއަކަށް. އަޅުގަނޑު ހަމަ އެއްވެސް ޝައްކެއް ނެތް. ﷲ އިރާދަފުޅާއެކީ އަޅުގަނޑުމެން އެންމެން ގުޅިގެން މިކުރެވޭ މަސައްކަތުން 2023ގަ އަޅުގަނޑުމެންގެ ޕާޓީން ނުކުންނަ ކެންޑިޑޭޓަކަށް އިރާދަކުރެއްވިއްޔާ ރިޔާސީ އިންތިހާބު ކާމިޔާބު ކުރެވޭނެ. އަޅުގަނޑު މި ދެން ފުރުސަތު ދެއްވާނެ ވޮއިސް ޝަފްރާޒް، ސޮރީ. އައްސަލާމު ޢަލައިކުމް. މިހާރު މި އެންމެ ފަހުން މި އެމްއެންޕީގެ މިހާރު މި ފެންނަ މެމްބަރުން ވެސް މި ހަރަކާތްތެރިވެފަ މިވަނީ ޖޭޕީގަ. މި ޖޭޕީ ވެސް އެކުލެވިގެން ވަނީ މިހާރު މި ފެންނަ 10 މައިގަނޑު އަސާސް މި ހިމެނޭ ކަހަލަ މި ހުރިހާ ކަމެއް ހިމެނޭ. މި ސަރުކާރު މަނިކުފާނުމެން ހަރަކާތްތެރިވިއިރުވެސް ޖޭޕީ މި ފެންނަނީ ހަމަ މި ވަރަށް މަޑުން ހަމަ ކަންކަމުގަ އަޑު ނޫފުލާ މަޖިލިސް ތެރެއިން ވެސް ހަމަ މިކަހަލަ ގޮތަކަށް. ސުވާލަކީ ކޮބާތޯ އެމްއެންޕީން މި ތަފާތު ފެންނާނެ ކީއްވެތޯ؟ އެކީ ހަމަ އެ ލީޑަޝިޕް ބޭފުޅުން މި ތިއްބެވި އެ ޖޭޕީން ނުދެއްކުނު ތަފާތު އެމްއެންޕީން ފެންނާނެތޯ؟ ދެވަނަ ސުވާލަކީ، މި ސަރުކާރުގެ ކޯލިޝަން، މި ސަރުކާރު ކޯލިޝަން ތެރެއަށް މި ޕާޓީން ރެޖިސްޓަރ ވުމަށްފަހު ވަންނަތަން ފެނިގެން ދާނެތޯ؟ އެހެން ވެއްޖެ މި ސަރުކާރު ސިޔާސީ މަގާމްތަކުން މި ޕާޓީ ބޭފުޅުން ފެންނާނެތޯ؟ ޝުކުރިއްޔާ. އަދި ވަރަށް ރަނގަޅު ދެ ސުވާލު އިނގޭތޯ. ފުރަތަމަ ސުވާލަށް މި އަޅުގަނޑުމެން މި ކޯލިޝަން އެގޮތަށް ވަންނާނެތޯ؟ އަޅުގަނޑުމެން އެކަމާ ބެހޭގޮތުން އަޅުގަނޑުމެންގެ ޕީޖީ ގުރޫޕްގަ އަދި މަޝްވަރާ ނުކުރާ. އެހެންނަމަވެސް އަޅުގަނޑު ދަންނަވާހެން އޮތީ ކުރިންވެސް ދެންނެވި ޖަވާބު. އެއީ އަޅުގަނޑުމެން ސަރުކާރުން ކުރާ ކަންކަމުގެ ތެރެ ރައްޔިތުންނަށް ފައިދާހުރި ކަންކަމުގަ އަޅުގަނޑުމެންގެ ފުރިހަމަ ތާއީދާ އެއްބާރުލުން ލިބެމުން ދާނެ. އަނެއް ސުވާލަކީ، އަޅުގަނޑުމެން ޖޭޕީގެ ތިބިއިރު ކީއްވެގެންތޯ ނުފެންނަނީ؟ މި ޕާޓީގެ ތަފާތަކީ އަޅުގަނޑުމެންނަކީ ހުޅުވާލެވިގެން މަސައްކަތް ކުރެވޭ ބައެއް. އަޅުގަނޑުމެންގެ ލީޑަޝިޕްގަ އަޅުގަނޑުމެން ބާއްވާނަން އަޅުގަނޑުމެން ޕާޓީ ފޯމޭޝަން ޖަލްސާއެއް އިރާދަކުރެއްވިއްޔާ ސެޕްޓެމްބަރަށް އަޅުގަނޑުމެން އަމާޒު މި ހިފަނީ. އޭގަ ލީޑަޝިޕަށް ބަޔަކު ހޮވޭނެ ކުރިމަތިލާން. ހޮވޭއިރުގަ އެ ހޮވޭ ފަރާތްތަކަކީ އަޅުގަނޑު ގަބޫލުކުރަނީ އެ އަޅުގަނޑުމެންގެ ފަލްސަފާއަކީ ވަރަށް ހުޅުވާލެވިގެން ކަންކަން ކުރުން. ކޮންމެ ބޭފުޅަކަށް ވެސް އެ ބޭފުޅެއްގެ އަމިއްލަ އިހްތިޔާރުގަ އެއްޗެހި ބުނެވޭ ބަޔަކަށް ހެދުން. އަޅުގަނޑުމެންގެ އޮންނާނެ ހަމައެކަނި މި އޮންނަ ޕޮލިސީއެއް. އެ ޕޮލިސީގެ ތެރޭގަ ކޮންމެ ބޭފުޅަކަށް ވެސް އެ ބޭފުޅަކަށް ފެނިވަޑައިގަންނަ އެއްޗެއް ރައްޔިތުންނަށް ހާމަ ކުރުމުގެ ފުރުސަތު އޮންނާނެ. އެހެނަސް ބައެއް ޕާޓީތަކުގަ އެ ކަންކަން ރޭވިފަ އޮންނަ ގޮތުން އެ ފުރުސަތު ނުލިބެނީ. އެހެންވީމަ އަޅުގަނޑުމެން ޕާޓީ ދަންނަވާ އޮތީ މީ ވަރަށް ހުޅުވިފަ އޮތް ޕާޓީއެކޭ. މި ޕާޓީ ތެރޭ ކޮންމެ ކަމަކީ ވަރަށް ޑިމޮކްރާތީ ގޮތަކަށް އަޅުގަނޑުމެންނަށް ކަންކަން ކުރެވޭނެ ޕާޓީއެކޭ. އަދި ކޮންމެ ކަމަކީ ވެސް ވަރަށް ޓްރާންސްޕޭރެންޓްކޮށް ހިނގާނެ ޕާޓީއެކޭ. އަދި ކޮންމެ ބޭފުޅަކަށް ވެސް އެ ބޭފުޅެއްގެ ހިޔާލާ ވިސްނުމާ ފިކުރު ރައްޔިތުންނާ ހަމަޔަށް ފޯރުކޮށްދިނުމުގެ ފުރުސަތު އޮންނާނެ. ވަރަށް ރަނގަޅު އިންސްޓިޓިއުޝަނެއްގެ މައްޗަށް ބިނާކުރެވޭ ޕާޓީއެއް ގޮތުގަ އޮތީމަ، އެހެން ޕާޓީތަކާ ހިލާފަށް މި ޕާޓީން އެކަންކަން ރައްޔިތުންނާ ހަމަޔަށް ކޮށްދެވޭނެ. ދެން އަޅުގަނޑު ނެކްސްޓް މީޑިއާއަށް މުޒައްޔިންއަށް ފުރުސަތު އަރުވާނެ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ ނާޒިމް. އަޅުގަނޑު ސުވާލަކީ، މި ނާޒިމް ވިދާޅުވެއްޖެ މި 2023 ވަނަ އަހަރުގެ އިންތިހާބަށް އެމްއެންޕީން ވާދަ ކުރައްވާނެ ކަމަށް، އަދި އިންތިހާބު ކާމިޔާބު ވެސް ކުރައްވާނެ ކަމަށް. އަޅުގަނޑު ސުވާލަކީ، ނާޒިމްގެ އެބަހުރިތޯ އެ ޝައުގުވެރިކަން ޕާޓީގެ ރިޔާސީ ޓިކެޓްގަ ވާދަ ކުރުމުގެ މި ވެރިކަމަށް ކުރިމަތިލުމުގެ؟ ދެވަނަ ސުވާލަކީ، ނާޒިމް ވިދާޅުވެއްޖެ މި ސަރުކާރަށް، މި ޕާޓީ އުފެއްދުމުގެ ސަރުކާރާ އެއްވެސް ގުޅުމެއް ނެތްކަމަށް، މި އަދި ސަރުކާރަށް އެއްބާރުލުން ދެއްވާނެ ކަމަށް މި ރަނގަޅު ކަންކަމުގަ. މަޖިލިސް ފަސް މެމްބަރުން ތި ތިއްބެވީ. މަޖިލިސް ތެރެއިން ކިހިނެއްތޯ ތިބޭފުޅުން މި މަސައްކަތް ކުރައްވާނީ؟ އިދިކޮޅު ޕާޓީއެއްގެ ގޮތުގަތޯ ނޫނީ ހަމަ ސަރުކާރަށް އެއްބާރުލުން ދިނުމުގެ ގޮތުންތޯ؟ ކިހިނެއްތޯ މަސައްކަތް ކުރައްވާނެ ގޮތަށް؟ ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ، އަނެއް މުޒައިން. މި ފުރަތަމަ ސުވާލަކީ، އަޅުގަނޑުމެންގެ ތެރޭގަ ޕާޓީގެ ކޮންގްރެސްއެއް އޮންނާނެ. ޕާޓީ ކޮންގްރެސްގަ އޮންނާނެ ޕްރައިމަރީއެއް ބޭއްވޭނެ. އެހެން ޕާޓީތަކާ ހިލާފަށް އަޅުގަނޑުމެންގެ ޕާޓީގެ ތަފާތަކީ، އަޅުގަނޑު ކުރިންވެސް ދެންނެވިން، އަޅުގަނޑުމެން މިތިބީ އިސްކޮށް ލީޑަޝިޕަށް އަންނަ ކޮންމެ ފަރާތަކަށް ދެ ދައުރަށްވުރެ އިތުރު ދައުރެއްގަ ނުތިބޭ ކަހަލަ ގޮތަށް އަޅުގަނޑުމެންގެ އަސާސީ ގަވާއިދު ފާސްކުރަން ތައްޔާރު. ހަމައެއާއެކީ އަޅުގަނޑުމެން ތެރޭ ބޭއްވޭ ކޮންމެ ޕްރައިމަރީ ކޮންމެ އިލެކްޝަނަކީ ވެސް އިތުރު ތިންވަނަ ފަރާތަކުން މޮނިޓަކޮށްގެން ބެލެހެއްޓޭނެ ގޮތަކަށް އެ އަޅުގަނޑުމެން އިންތިޒާމްތައް މި ކުރަނީ. އެހެންވީމަ، މި ޕާޓީއަށް ވަންނަން ބޭނުންފުޅުވާ ކޮންމެ ރިޔާސީ ކެންޑިޑޭޓަކަށް ގެ ޝައުގުވެރިކަން ހުރި ކޮންމެ ބޭފުޅަކަށް ވެސް އެ ދުވަހާ ހަމަޔަށް، ކޮންގްރެސާ ހަމަޔަށް ފުރުސަތު އޮންނާނެ ވަޑައިގަންނަވަން. ވަޑައިގެން އަޅުގަނޑުމެންގެ ޕްރައިމަރީގަ ކޮންޓެސްޓް ކުރައްވަންވީ. ކުރައްވާ ކާމިޔާބު ކުރެއްވުމާއެކީގަ އެ ކަނޑައެޅުނީ ރިޔާސީ ކެންޑިޑޭޓް ދޭނެ ފަރާތް. އެހެންވީމަ މި ޕާޓީގެ ވަރަށް ހުޅުވާލެވިފަ ޕާޓީ. ދެން އޮތް ސުވާލަކީ އަޅުގަނޑު ކޮންޓެސްޓް ކުރާނެތޯ؟ ކޮންމެ ސިޔާސީ މަސައްކަތެއް ކުރާ ފަރާތަކީ ވެސް ކޮންމެސް ވަރެއްގެ އެސްޕިރޭޝަނެއް ނޫނީ ކުރިއެރުމަކަށް ވިސްނާ ފަރާތެއް. އެހެންވީމަ އަޅުގަނޑު ގަބޫލު ކުރާ އެ ޕްރައިމަރީގަ އަޅުގަނޑު ވެސް މި ވާދަ ކުރާނެ އެއް ކެންޑިޑޭޓް. ވާދަ ކޮށްގެން ޕާޓީގެ މެމްބަރުން އަޅުގަނޑު އެއީ 2023ގެ ކެންޑިޑޭޓް ކަމަށް ނިންމައިފިއްޔާ، އަޅުގަނޑު ނުކުމެ އެ މަސައްކަތް ކުރާނަން. އެހެންނަމަވެސް، އެއީ ޕާޓީގެ މެމްބަރުންނަށް ޕާޓީން ހެޔޮއެދޭ ފަރާތްތަކުން ނިންމާ ނިންމުމެއް. އެއީ އަޅުގަނޑު މިއަދު ނިންމާ ނިންމުމެއް ނޫން އެއީކީ. އެހެންވީމަ އަޅުގަނޑުމެން ޕާޓީއަކީ އަބަދުވެސް ހުޅުވާލެވިފައި ޕްރައިމަރީ، އަޅުގަނޑުމެންގެ ކޮންގްރެސްގަ ބޭއްވޭ ޕްރައިމަރީއަށް ހަމަޔަށް ހުޅުވާލެވިފަ އޮންނާނެ. މިކަމުގެ ޝައުގުވެރިވާ ކޮންމެ ބޭފުޅަކުވެސް ވަޑައިގަންނަވަން. ވަޑައި މީގަ ހަމަ ކުރިމަތިލައްވައިގެން ކޮންޓެސްޓް ކުރައްވައިގެން އެ ޓިކެޓު ކާމިޔާބު ކުރައްވަން. ވަރަށް ހުޅުވާލެވިފައި ކަމެއް. އެހެންވީމަ މިއަދު އަޅުގަނޑަކަށް ދެންނެވޭކަށް ނެތް ކޮން ބޭފުޅެއްތޯ. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ އުއްމީދު ގުޅިފަ ވަނީ ރައްޔިތުންނާ އެކީ 2023ގަ އަޅުގަނޑުމެން މި އެދޭ، ރައްޔިތުން އެދޭ ހަގީގީ ބަދަލާ ހަމަޔަށް ދިއުމަށްޓަކައި އަޅުގަނޑުމެން ކެންޑިޑޭޓުން ނެރެގެން 2023 ﷲ އިރާދަފުޅާއެކީ ކާމިޔާބު ކުރުން. ދެން މަޖިލީސް ތެރޭގަ އަޅުގަނޑުމެން މި އަޅުގަނޑުމެންގެ ޕާލަމެންޓް ގުރޫޕުގަ އަދި އެކަމާ ބެހޭގޮތުން އަދި މަޝްވަރާއެއް ނުއެއް ކުރެވޭ. އެއީ ޕާޓީ ފޯމް ވެގެން އަޅުގަނޑުމެންގެ ތެރޭގަ ޕާޓީގެ ކައުންސިލާ، ޕާޓީގެ ޕީޖީ ގުރޫޕާ ފޯމް ވީމަ އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ އެކަމާ ބެހޭގޮތުން މަޝްވަރާ ކުރުމަށްފަހުގަ މީޑިއާއިން އިރާދަކުރެއްވިއްޔާ ވަރަށް އަވަހަށް އެއާ ބެހޭގޮތުން އަޅުގަނޑުމެން މައުލޫމާތު ހިއްސާ ކުރާނަން. އެހެންވީމަ ދެވަނަ ބުރަކަށް އަޅުގަނޑުމެން ދަމާތޯ. އެހެންވީމަ މިހާރު މި ރާއްޖެ ޓީވީއަށް ދެވަނަ ފުރުސަތު އަޅުގަނޑު އަރުވާނަން. ރާއްޖެ ޓީވީން ގަންދާ ކުރީ ފުރަތަމަ. އާދެ. އާދެ. ސަންގުން އާދެ. ދެން މަޑާ. ސަންގުން ކުރިއަށް ގެންދަވާ ފުރަތަމަ. އާދެ. މި ވިދާޅުވެއްޖެ މި ރިޔާސީ އިންތިހާބުގަ މި ވާދަކުރައްވާނެ ވާހަކަ. ދެން މި ކުރީގެ ރައީސް މުހައްމަދު ނަޝީދުގެ ވެރިކަން ބަދަލުވެގެން ދިޔަ ގޮތުގެ މައްޗަށް ބަލާކަމުގަ ވާނަމަ، އޭރު އެކަން ހިނގާދިޔަ ގޮތުގެ މައްޗަށް އެންމެ ބޮޑެތި ފާޑުކިޔުންތަކެއް އަމާޒުވާ އަދި ބޭފުޅުންނަށް ވެގެން ދާނެ ނާޒިމް އަބްދުﷲ ރިޔާޒް. އެހެންކަމަށް ވާނަމަ އަޅުގަނޑުގެ ސުވާލަކީ، ރައްޔިތުން ދެ ބޭފުޅުންނަށް އިތުބާރު ކުރައްވާނެ ކަމަށް ގަބޫލު ކުރެވޭތޯ، އެ އިތުބާރު ގާއިމް ކުރެވޭނެތޯއޭ، އަދި އެ ފާޑުކިޔުންތައް މި އަތުވެދާނެ ނޫންތޯ؟ ދެން ދެވަނަ ސުވާލެއްގެ ގޮތުން މި ރައްޔިތުންގެ މަޖިލީހުގަ މިވަގުތު މި ޕާޓީއަށް މި މައިނޯރިޓީ ލިބުމަށް މި ބޭނުންވަނީ އިތުރު ދެ މެމްބަރުން. އެހެންކަމަށް ވާނަމަ މި ރައްޔިތުންގެ މަޖިލީހުގެ ތެރެއިން އިތުރު މެމްބަރުން ޕާޓީއާ ގުޅިވަޑައިގަންނަވާނެތޯއޭ، ގުޅިވަޑައިގަންނަވާ ކަމުގަ ވާނަމަ، ކިތައް ބޭފުޅުންތޯއޭ ޕާޓީއާ ގުޅިވަޑައިގަންނަވާނީ؟ އާދެ، ދެންމެ މި ސަންގުން އެ ކުރެއްވި ސުވާލުގެ ކުޑަ ތަންކޮޅެއް އަޅުގަނޑު ރަނގަޅުކޮށްލަން ބޭނުން. އަޅުގަނޑެއް ނުއެއް ބުނަން ރިޔާސީ އިންތިހާބަށް ކެންޑިޑޭޓް ގޮތަށް ނުކުންނާނެ ވާހަކަ. އަޅުގަނޑު ދެންނެވީ އަޅުގަނޑުމެން ޕްރައިމަރީގަ ވާދަކުރާ ކެންޑިޑޭޓެއް ގޮތުގަ އަޅުގަނޑު ހުންނާނަމޭ. މިތަންކޮޅު ރަނގަޅުކޮށްލައްވާ. ޕާޓީއަށް އިތުބާރު ކުރަން ޖެހޭ ސަބަބަކީ ދެ ބޭފުޅުންނަށް ވެސް ހަމަ ވަރަށް ބޮޑެތި ފާޑުކިޔުންތަކެއް އަމާޒުވޭ ނޫންތޯ އޭރު އެ ހިނގާދިޔަ ކަންތައްތަކާ ގުޅިގެން. އާދެ، ދެން ދެންމެ ކުރެއްވި ސުވާލަކީ 7 ފެބްރުއަރީގެ ސުވާލު. އަޅުގަނޑު އޭގަ ދަންނަވަން އޮތީ އޭރުގެ ސިޔާސީ ހުރިހާ ޕާޓީތަކުން އެއްބަސްވުމެއްގެ ތެރެއިން މިވަނީ ރާއްޖޭން ބޭރުގެ މި ފަރާތެއް ކޮމަންވެލްތާ އެކީގަ މި އެބެ ކޯނީ ރިޕޯޓް ނަމުގަ ރިޕޯޓެއް އެކުލަވާލައްވާފަ. އޭގެ ތަހުގީގެއް، ފުރިހަމަ ތަހުގީގެއް ކުރެވިފައި އޮތީ. ކުރެވި ކޯނީ ރިޕޯޓް ނަމުގަ ރިޕޯޓް އެކުލަވާލާ އެ ރިޕޯޓަށް ހުރިހާ ސިޔާސީ ޕާޓީތަކުން ވަނީ އެއްބަސްވެފަ. އެކަމުގަ އެ ރިޕޯޓް ނުކުތްއިރު އޭގަ އަޅުގަނޑުމެންގެ ބައިތަކެއް ނެތް ދެއްތޯ، އަޅުގަނޑުމެން ނޫނީ އޮނަރަބަލް ރިޔާޒް، އެމްޕީ ރިޔާޒް އާ ބެހޭ ގޮތަކުން ނެތް ދެއްތޯ ވާހަކަ. ދެން މީގަ މި ހަގީގަތް މިހާރު ރައްޔިތުންނާ ހަމަޔަށް ވަރަށް ބޮޑަށް ވަނީ ސާފުކޮށް މި ބުނެދެވިފަ. އެކި ފޯރަމްތަކަށް އަޅުގަނޑުމެން އެ ވާހަކަ ދައްކާފަ. އެހެން އަޅުގަނޑުމެންގެ ރޯލެއް ހަގީގަތުގަ އެތަނަށް އަޅުގަނޑުމެން ދިޔައީ އެ ވަގުތު ވަރަށް އުނދަގޫ ވަގުތަކަށް ވެގެން ދިޔައީ. ސިފައިންނާ ފުލުހުން އެތަނުގަ އެ ހިނގާދިޔަ ހަރަކާތަށް ބަލާއިރުގަ އެވަގުތު އެތާގަ ބޭފުޅަކު ހުންނެވި ބޭފުޅަކަށް އެކަން ވަޒަން ކުރެވޭނެ އެކަމުގެ ނުރައްކާތެރިކަން. އިނގޭތޯ؟ ގައުމުގެ ހާލަތު ވެއްޓޭނެ ދަރަޖަ. އެހެންވީމަ އަޅުގަނޑުމެން ދިޔައީ އަޅުގަނޑުމެން އިސްނަގާގެން އެކަން ހަމަޔަކަށް އެޅުމަށްޓަކާ. އެހެންވީމަ އެއްވެސް ހާލެއްގަ އެކަމަކީ އަޅުގަނޑުމެން ސަރުކާރެއް ބަދަލު ކުރުމުގެ ނިޔަތުގަ ދިޔަ ދިޔުމެއް ނޫން. އަދި އަޅުގަނޑު މިއަދު އިތުރަށް ދަންނަވާލާނަން، އަޅުގަނޑަށް އެއްވެސް އިރެއްގަ ރައީސް ނަޝީދަކާ އެކީ، ނަޝީދަކަށް ދުވަހަކު ވެސް އަޅުގަނޑަކަށެއް މިދެންނެވި އެ ދުވަހުގެ ހާލަތުގަ މި ސިފައިންގެ ތެރެއިން ވެސް ދިމާވެފަ ކަންނޭނގެ. މި އަޅުގަނޑު ނުބުނާ އިތުރު ވާހަކައެއް ކަންނޭނގެ މި ބުނެވެނީ. ހަމަ ތިބޭފުޅުން އައްސަވާ ރައީސް ނަޝީދާ އަރިހުގަ އެއްވެސް އިރެއްގަ އަޅުގަނޑާ ރައީސް ނަޝީދާ ދިމާވިތޯ ސިފައިންގެ ތެރެއިން؟ ދިމާވެފަކަށް ވެސް ނެތް. އެހެންވީމަ ދެން ތަފާތު ވާހަކަތައް ތަފާތު ގޮތްގޮތަށް މީހުން މި ދައްކާ ރައްޔިތުންގެ ހިތްތަކުގަ ބިރުވެރިކަން އުފައްދާ ނަފްރަތު އުފެއްދުމަށް ކުރެވުނު މަސައްކަތެއްގެ ތެރެއިން އަޅުގަނޑުމެންނާ ދިމާލަށް ބޮޑަށް މިކަން މިއައީ. އެހެންވީމަ އަޅުގަނޑު ގަބޫލުކުރަނީ އަޅުގަނޑުމެން ދެންމެ ތި ފާހަގަކުރެއްވީ އަޅުގަނޑާ ރިޔާޒްގެ ވާހަކަ، އޮނަރަބަލް ރިޔާޒްގެ ވާހަކަ. އަޅުގަނޑު ދަންނަވާ އޮތީ އަޅުގަނޑުމެންނަށް އިތުބާރު ކުރާ، އަޅުގަނޑުމެން މިހާތަނަށް ރައްޔިތުންނަށް ފޯރުކޮށްދެވި ހިދުމަތަށް ބަލާއިރުގަ އަޅުގަނޑުމެންނަށް ކުރެވުނު ހިދުމަތް ގަބޫލުކުރާ ބަޔަކު ވެސް ރާއްޖޭގަ ހަމަ ބޮޑު އާބާދީއެއް އެބައޮތް. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ގަބޫލު ކުރެވޭ، އަޅުގަނޑުމެންނަށް ހަމަ އިރާދަ ކުރެވޭ މި ޕާޓީއަށް ހަމަ ކާމިޔާބުތަކެއް އަޅުގަނޑުމެން ހޯދިދާނެ. އަދި މި ޕާޓީއަކީ އަޅުގަނޑުމެންގެ ކަމެއް ނޫން އިނގޭތޯ. މި ޕާޓީއަކީ ހެޔޮއެދޭ އަޅުގަނޑުމެންގެ މި ފިކުރު ގަބޫލުކުރާ އެތައް ބައެއްގެ ޕާޓީއެއް. މިތާ އެބަ ތިއްބެވި މި އިއްޒަތްތެރި އިތުރު ތިން މެމްބަރުން. އެބޭފުޅުންނަކީ އެބޭފުޅުންގެ ދާއިރާގެ ވަރަށް މަގުބޫލު ބޭފުޅުން. އެބޭފުޅުން އަޅުގަނޑުމެންގެ ފިކުރު، އަޅުގަނޑުމެންގެ ހިޔާލު ގަބޫލުކޮށްގެން މިތަނަށް ވަޑައިގެން ތިއްބެވި. އެހެންވީމަ އެބޭފުޅުންގެ ތާއީދާ އަދި އޭގެ އިތުރުން އަޅުގަނޑު ކުރިން ދެންނެވިހެން މި ފިކުރަށް ތާއީދުކޮށް އެތައް ބަޔަކު ތިބީމަ، އެ ހުރިހާ ބޭފުޅުން ގުޅިގެން އަދި އެހެން ޕާޓީތަކުވެސް އެބަތިބި މިހާރު ވަރަށް މާޔޫސްވެ ތިބި ބޭފުޅުން، ވަރަށް ނުތަނަވަސްކޮށް މާޔޫސްކޮށް ތިބި. އެ ބޭފުޅުންނާ ގުޅިގެން އަޅުގަނޑަކަށް ހަމަ އެއްވެސް ޝައްކެއް ނެތް 2023އާ ދޭތެރޭ. ﷲ އިރާދަ ކުރެއްވިއްޔާ އަޅުގަނޑުމެންގެ ޕާޓީ ނެރޭ ކެނޑިޑޭޓަކަށް އެ އިންތިހާބު ކާމިޔާބުވެ އަޅުގަނޑުމެން އެ ނޮވެމްބަރު މަހުގެ 11 ވަނަ ދުވަހު ހުވާކުރާތަން އަޅުގަނޑަށް ހަމަ ﷲ އިރާދަފުޅާއެކު އެބަ ފެނޭ. ދެން މި ޕާޓީ އިރާދަކުރެއްވިއްޔާ އެއްދުވަހުން އަނެއްދުވަހަށް ދާނީ ފުޅާވެ ބޮޑުވަމުން. އަޅުމެން ޕާޓީ ދާނީ. މިހާރު އެބަ ފެނޭ އަޅުމެން އެކަން. ވަރަށް އަވަހަށް އަޅުމެންގެ ރަޖިސްޓްރޭޝަން ހިންގުމަށްޓަކާ ޖަގަހައެއް އިރާދަކުރެއްވިއްޔާ ހުޅުވާނަން. ހަމަ އެއާއެކީ މި ފުޅާވެގެން ދާ މި ފިކުރު ގަބޫލު ކުރެވިގެން ބޮޑުވަމުން ދާތަން ފެނުނީމަ، އެހެން ޕާޓީތަކުގަ ތިއްބެވި މެމްބަރުން ވެސް އަޅުގަނޑުމެންނާ ގުޅޭނެ ކަމާ މެދު އަޅުގަނޑުގެ ހިތަކު އެއްވެސް ޝައްކެއް ނެތް. އަޅުގަނޑަށް ހަމަ ވަރަށް ޔަގީން. އިރާދަ ކުރެއްވިއްޔާ އަޅުގަނޑުމެންގެ ޕާޓީގަ މި ފަސް މެމްބަރުންނެއް ނޫން ތިބޭނީކީއެއް. އިތުރު އެހެން މެމްބަރުން ވެސް ހަމަ މި ފިކުރާ ގުޅިގެން އިރާދަ ކުރެއްވިއްޔާ އަޅުގަނޑުމެންނަށް މަޖިލީހުގެ ތެރޭގަ ވެސް ހަމަ ބޮޑު ކާމިޔާބެއް ލިބޭނެ ކަމާ ދޭތެރޭ އަޅުގަނޑުގެ ހަމަ ހިތަކު އެއްވެސް ޝައްކެއް މިވަގުތަކު ނެތް. އެހެންވީމަ ދެން އިތުރު އެހެން ބޭފުޅަކު އެބައޮތްތޯ މި ފުރަތަމަ ބުރުގަ؟ ފުރުސަތު ނުލިބޭ ބޭފުޅަކު އެބައޮތްތޯ؟ ދުވަސް މަރިޔަމް ރިފާ. ދެން ވާހަކަތައް މި ދެކެވެމުން އަންނާތީވެ އަޅުގަނޑު ސުވާލަކީ، ޕާޓީއަށް ގުޅިވަޑައިގަތުމަށް ސަރުކާރަށް ނިސްބަތްވާ އެއްވެސް މަޖިލީސް މެމްބަރެއް މިހާތަނަށް ޝައުގުވެރިކަން ފާޅުކޮށްފަވޭތޯ؟ މި އަޅުގަނޑުމެންނާ އެކުގަ ވަރަށް ގިނަ ބޭފުޅުން މި މަޖިލީހުގަ މި ތިއްބަވަނީ ވަރަށް ހަގީގަތުގަ ވަރަށް ގާތް ބޭފުޅުންކޮޅެއް ކޮޅުން މި ތިއްބަވަނީ. އަޅުގަނޑުމެންނާ އެކީގަ އެތަނުގަ ހަމަ ވަރަށް ތަފާތު ވާހަކަ ދެކެވޭ. ވަރަށް ގިނަ ބޭފުޅުންގެ ޝައުގު ހުރެގެން އެ ވާހަކަ ދައްކާފަ އެބަހުރި. އެހެންވީމަ އެއިން އިނގޭނީ އަޅުގަނޑު މި ދެންނެވިހެން އަޅުގަނޑުމެން މި މަސައްކަތް މި ކުރަމުން ދާއިރު މި ޕާޓީ ބޮޑުވެގެން ދާތަން ފެނުނީމަ އަޅުގަނޑު ހަމަ ގަބޫލު ކުރެވޭ. އެ ޝައުގުވެރިކަން ފާޅުކޮށްފަ ތިބި ބައެއް ބޭފުޅުން އަޅުގަނޑުމެންނާ ވެސް ހަމަ ގުޅިވަޑައިގެންފާނެ ކަމަށް ވަރަށް ބޮޑަށް ބެލެވޭ ހަގީގަތުގަ އެކަން. ދެން އިތުރު ބޭފުޅަކު ސުވާލު ކުރައްވަން ފުރުސަތު ލިބިވަޑައި ނުގަންނަވާ ބޭފުޅަކު އެބަ ހުންނެވިތޯ؟ ވިދާޅުވޭ. މީގެ ކުރިން އަޅުގަނޑުމެންނަށް މާޒީގަ ފެނިފައި މަންޒަރުން އެކި ޕާޓީތައް ހައްދަވައިގެން ސިޔާސީ ބޭފުޅުން ވަރަށް ގިނައިން އުއްމީދީ ވާހަކަތަކުން ރައްޔިތުންގެ ހިތުގަ އުއްމީދީ ކުލަ ފެތުރާ އެކަމުން ވަޑައިގަންނަވަނީ. ހަމަ އެގޮތަށް ދެންމެ ނާޒިމް ހަމަ ޕާޓީގެ މަނިފެސްޓޯ ތެރޭ، އުފެއްދި މަނިފެސްޓޯ ތެރޭ ވަރަށް އުއްމީދީ ވާހަކަ ކިހާވަރެއްގެ ޔަގީންކަމެއް ދެއްވާނަންތޯ އެ ވެރިކަމަށް މިސާލަކަށް ވަޑައިގެންފިއްޔާމު އެ ވާހަކަތަކު މަތިން ހަނދާން ނެތި ރައްޔިތުން މަތިން ހަނދާން ނެތޭނެ ކަމުގެ ކިހާވަރެއްގެ ޔަގީންކަމެއް ޕާޓީގެ ކެންޑިޑޭޓުން ދެއްވާނަންތޯ؟ ހަމަ އަދި އެއާއެކު އެއް ސުވާލެއް. ދެން މީ ކުރިންވެސް ހަމަ ސިޔާސީ ޕާޓީތައް އުފެދުމުގެ އަޅުގަނޑަށް އާކަމެއް ނޫން، ބިދޭސީ ކަމެއް ނޫން، ހަމަ ވަރަށް ފޯރީގަ ސިޔާސީ ޕާޓީތައް އުފެދި ހުރި. އެކަމަކުވެސް ހަމަ އަޅުގަނޑަކަށް މިހާރު ޕާޓީތައް ފެންނާކަށް ނެތް، އެކި ބޭފުޅުން ދިމަދިމާލު ޕާޓީތަކާ ގުޅިވަޑައި މަސައްކަތް ކުރައްވަނީ. އެހެންވީމަ އަޅުގަނޑު ކޮށްލަން ބޭނުންވާ ސުވާލަކީ މި ޕާޓީ ޕާޓީއެއްގެ ގޮތުގަ ބައިބައިނުވެ ދެމި އޮންނާނެ ކަމުގެ ކިހާވަރެއްގެ ޔަގީންކަމެއް ރައްޔިތުންނަށް ދެއްވާނަންތޯ؟ އަޅުގަނޑަށް ހީވަނީ ޕާޓީއަށް ސޮއިކުރައްވާ މެމްބަރުން ވެސް ކޮންމެސް ވަރަކަށް ހިތުގަ އުފެދޭ ސުވާލެއް ކަންނޭނގެ މި ޕާޓީއަކީ ކިހާވަރެއްގެ އުއްމީދެއް އޮތް ޕާޓީއެއްތޯ، ޕާޓީގެ މުސްތަޤްބަލް ކިހިނެއްތޯ އެހެންވީމަ އެ ކިހާވަރެއްގެ ޔަގީންކަމެއް ދޭނަންތޯ ޕާޓީގެ މި ސުވާލަށް ޖަވާބު ދެއްވާނަންތޯ؟ އާދެ، މި ފުރަތަމަ ސުވާލަކީ އަޅުގަނޑުމެންނަށް އިތުބާރު ކުރަންވީ ކީއްވެތޯ؟ އަޅުގަނޑު ދަންނަވާނީ މިތާ މި ތިއްބެވި ބޭފުޅުންނާ އަޅުގަނޑުމެންނަށްގެ ޓްރެކް ރެކޯޑަށް، އަޅުގަނޑުމެންގެ މާޒީއަށް ބަލާލައިފިއްޔާ، އަޅުގަނޑުމެންނަށް ރާއްޖެއަށް ދިމާވި ބޮޑެތި ހުރިހާ ކަންތައްތަކުގަ އަޅުގަނޑުމެންގެ ތެރޭގަ މި ތިއްބެވި ބޭފުޅުންނާ އަޅުގަނޑުމެން ވާނީ ޝާމިލުވެ އެކަން އަޅުގަނޑުމެންގެ ލީޑަޝިޕް ދައްކާފަ. 2004 ގަ އަޅުގަނޑުމެން ދިމާވި ސުނާމީ ކާރިސާގަ އަޅުގަނޑުމެންގެ ލީޑަޝިޕް ފެނިގެން ދިޔަ ރައްޔިތުންނަށް. ކޮންކަމެއްތޯ އަޅުގަނޑުމެން ސިފައިންގެއާ ފުލުހުންގެ ތެރޭ ތިބެގެން ކުރީ؟ ދެން ރާއްޖޭގެ ދޮރޯށީގެ މައްސަލައިގަ ކުންފުންޏަކަށް ދެވުނީމަ އަޅުގަނޑުމެންގެ ލީޑަޝިޕް ފެނިގެން ދިޔަ. ކިހިނެއްތޯ އެކަން ކުރަން؟ ދިވެހިރާއްޖެ ދިމާވި އެންމެ ބޮޑު އެއްކަމަކީ މާލެ ދިމާވި ފެނުގެ ކާރިސާ. ކިހިނެއްތޯ އެކަން ވެގެން ދިޔައީ؟ އަޅުގަނޑުމެން ރައްޔިތުންނަށް އިތުބާރެއް ދެވުނު ދެއްތޯ؟ އަޅުގަނޑުމެން އެދުވަހު ދެއްކި ވާހަކަ ރައްޔިތުންނާ ހަމަޔަށް އަޅުގަނޑުމެން ފޯރުކޮށްދިން ހިދުމަތް ރައްޔިތުން ބަލައިގަނޭ. އެހެންވީމަ އަޅުގަނޑުމެން ގަބޫލު ކުރަނީ ރައްޔިތުން އަޅުގަނޑުމެން އިތުބާރު ކުރާނެކަން. އިނގޭތޯ؟ އަޅުގަނޑުމެން ރައްޔިތުންނަށްޓަކާ ވެފަވާ ގުރުބާނީއާ ރައްޔިތުންނަށް ދީފާ ހިދުމަތަކީ ހަމަ ގައިމުވެސް ރައްޔިތުން އެކަން ބަލައިގަންނާނެ ކަމެއްކަން އަޅުގަނޑުމެންނާ ބައްދަލުވާ ބޭފުޅުންގެ ވާހަކަފުޅުތަކުން އެނގޭ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ޔަގީންކަން އޮބެން އަޅުގަނޑުމެން މިއަދު މި ދެއްކި ވާހަކަތައް ހަގީގަތަށް ހެދުމަށްޓަކާ ކުރާ މަސައްކަތުގަ، ކުރެވޭ މަސައްކަތުގަ ހަމަ ގައިމުވެސް އެ ބޭފުޅުންގެ ރައްޔިތުންގެ އިތުބާރެއް އަޅުގަނޑުމެން ދޭތެރޭގަ އޮންނާނެކަން އަޅުގަނޑަށް ހަމަ ޔަގީން ކުރެވޭ. އެއީ އަޅުގަނޑުމެން މި ކުރިން ދެންނެވި އަޅުގަނޑުމެން މިހާތަނަށް ރައްޔިތުންނާ ހަމަޔަށް ފޯރުކޮށްދީފަ ހުރި ހިދުމަތްތަކާ އަޅުގަނޑުމެން ވެފާ ގުރުބާނީއަށް ބަލާއިރު. ދެން ދެވަނަ ސުވާލަކަށް ދަންނަވަން އޮތީ އަޅުގަނޑުމެން މިތިބީ ވަރަށް އެއްބައިވަންތަ ބައެއް ގޮތުގަ. އަޅުގަނޑުމެން ފަސް މެމްބަރުން އެއްކޮށް މިތިބީ ހަމަ އެކަތިގަނޑެއް ގޮތުގަ މަސައްކަތްކޮށް، އަޅުގަނޑުމެން ރައްޔިތުންގެ މި މުހުތާޖުތައް ފިލުވުމަށްޓަކާ، ރައްޔިތުންގެ އެދޭ އެދުންތައް، ރައްޔިތުންގެ ހުވަފެންތައް ހަގީގަތަށް ހެދުމަށްޓަކާ މަސައްކަތް ކުރުމަށް. އަޅުގަނޑުމެންގެ ބަދަހިކަމަކަށް ބަދަލެއް ގެނެވޭނެ ކަމަކަށް އަޅުގަނޑެއް ގަބޫލެއް ނުކުރަން. އަދި އަޅުގަނޑުމެންނާ ގުޅިވަޑައިގަންނަވާ ބޭފުޅުންނާ އަޅުގަނޑުމެން މިދަނީ ހަމަ މި މޭރުމުން އެ ބޭފުޅުންނަށް ދަންނަވަމުން. މި ފަސް މެމްބަރުންނާ އަދި އޭގެ އިތުރުން އަޅުގަނޑުމެންނާ ގުޅިވަޑައިގަންނަވާ ބޭފުޅުންނަށް އަޅުގަނޑުމެންނަށް ހަމަ އެކީގަ މަސައްކަތްކޮށްގެން އަޅުގަނޑުމެންގެ މި ލަނޑުދަނޑި ހާސިލް ކުރުމަށްޓަކާ މަސައްކަތް ކުރެވޭނެ ކަމާ މެދު އަޅުގަނޑުގެ ހިތަކު ޝައްކެއް ނެތް. އެހެންވީމަ އަޅުގަނޑުމެން މި ވަގުތު މި މަދުވަމުން ދާތީ އަޅުގަނޑުމެން އަދި އެއް ސުވާލު ކޮންމެ ބޭފުޅަކަށް އެރުވޭތޯ ބަލާނަން، ބަލާފަ އަޅުގަނޑުމެން ނިންމާލާނަން. އެގޮތުން ރާއްޖެ ޓީވީން ފުރަތަމަ ފަށާނެ އަޅުގަނޑުމެންނަކަސް. ފުރަތަމަ ސުވާލު. ސުވާލެއް އޮތީ ރާއްޖެ ޓީވީން ކުރައްވަންވީ. މިހާރު އަނެއް މި އެމްއެންޕީގެ ފަރާތުން އަދި އެއްވެސް ފަރާތަކާ އެއްވެސް ޕާޓީއަކާ ކޯލިޝަން ހެދުމަށް މަޝްވަރާ ނުކުރައްވާ ކަމަށް. އެބައޮތްތޯ މިހާތަނަށް އައިރު އިސްވެ އެހެން ޕާޓީއަކުން އެމްއެންޕީއާ ކޯލިޝަން ހައްދަވަން ބޭނުންވާ ކަމަށް ވިދާޅުވެފަ؟ މި އަޅުގަނޑުމެން އަދި މި ތިބީ ވަރަށް، މި އަޅުގަނޑުމެން ރަޖިސްޓްރޭޝަން ޕްރޮސެސްގަ މިދަނީ. އަޅުގަނޑުމެންނަށް ޕާޓީން ހެދުމުގެ ހުއްދަ އަދި ދެއްވައިގެން އަޅުގަނޑުމެން ޕާޓީ މި ފޯމް ކުރުމުގަ މަސައްކަތުގަ މިދަނީ. އެހެންވީމަ އަދި އަޅުގަނޑުމެންނާ އެކީގަ އެއްވެސް ބަޔަކާ އެކީގަ މަޝްވަރާ ކުރުމުގެ މި މަރުހަލާގަ ނޫން އަޅުގަނޑުމެން މިއަދު މި ތިބީކީ. އެހެންވީމަ އެ ހިސާބަށް ދިޔައިމަ އަޅުގަނޑުމެންނާ އެކީގަ އެއްވެސް ބޭފުޅަކު، އެއްވެސް ގްރޫޕަކުން ނޫނީ އެއްވެސް ޕާޓީއަކުން މަޝްވަރާ ކޮށްފި އެކަމެއް އަޅުގަނޑުމެން މީޑިއާއަށް ހިއްސާ ކުރާނަން. މި ޕީއެސްއެމުން އަޙްމަދު ނުހާދު ސުވާލެއް އޮވެއްޖިއްޔާ ވިދާޅުވޭ. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު ސުވާލަކީ، މިހާރު ރާއްޖޭގެ ވަރަށް ގިނަ ސިޔާސީ ޕާޓީތައް އެބަހުރި. ދެން ކޮންމެ ސިޔާސީ ޕާޓީއަކުން ހަމަ ވަރަށް ތަފާތު މެނިފެސްޓޯއަކާ އެއްޗެހި ނެރެފަ މި އޮންނަނީ. ދެން ރާއްޖޭގަ މިހާރު މި އޮންނަނީ މައިގަނޑު ގޮތެއްގަ ދެ ފިކުރެއް. ދެން ނާޒިމް ވެސް ދެންމެ ފާހަގަކުރައްވައިފި ފިކުރެއް ގޮތަށް އެމްއެންޕީ ނިކުންނަ ކަމަށް. އަޅުގަނޑު ސުވާލަކީ މިހާރު ޒުވާން ކުދިންގެ ހިތްތަކުގަ ވަރަށް ބޮޑަށް މި ސިޔާސީ ޕާޓީތަކާ އަދި ސިޔާސީ ލީޑަރުންނާ ދޭތެރޭގަ ދެބަސްވުންތަކެއް އެބައުޅޭ. މިހާރު ރަނގަޅަށް މި ސިޔާސީ ލީޑަރުންނަކީ ކޮބައިކަން ނޭނގޭ ޒުވާން ކުދިން ވެސް އެބައުޅޭ. އެހެންވީމަ ޒުވާނުންނަށް ކޮން ފުރުސަތެއްތޯ ކޯޗެއްތޯ ތިބޭފުޅުން އެމްއެންޕީން ނެރެދެއްވާނީ؟ އާދެ، މި ޕާޓީގެ ހަގީގީ މަގްސަދަކީ ވެސް މި އަޅުގަނޑުމެން ޒުވާނުން ބާރުވެރި ކުރުވާ، ޒުވާނުން އެކި އެކި ގައުމު ހިންގުމުގެ މުހިންމު މަގާމްތަކަށް ގެނައުން. އަޅުގަނޑު ކުރިންވެސް ދެންނެވިން މި ޕާޓީގެ އެއް މަގްސަދެއް ގޮތުގަ އަޅުގަނޑުމެން ޕާޓީގެ އަސާސްތަކުގެ ތެރޭ މި ހިމެނެނީ އަޅުގަނޑުމެންގެ ތެރޭގަ ލީޑަޝިޕްގަ އެންމެ ގިނަވެގެން ތިބެވޭނީ އެންމެ ދިގު މުއްދަތަކަށް މީހުންނަށް ތިބޭނެ ދެ ދައުރެއް. އެމަ ގިނަ ފަހަރަށް މިވާ ގޮތަކީ ސިޔާސީ ޕާޓީތަކުގެ މުސްތަޤްބަލެއް ނެތް. އެ ތިބޭ ބަޔަކު ތާ އަބަދަށް އުމުރު ދުވަހަށް އެ ތިބެނީ. އެކަމް އަޅުގަނޑުމެން މިތީ ބެޓަން ދޫކޮށްލަން އިނގޭތޯ. އަޅުގަނޑުމެން ޕާޓީ ފޯމް ކުރަން ބާއްވާ ޖަލްސާގަ އަޅުގަނޑުމެން ނިންމާނަން 4 އަހަރުގެ ދެ ޓާމްތައް ނޫނީ 5 އަހަރުގެ ދެ ޓާމްތައް. ނިމުނީމަ ލީޑަޝިޕްގަ ހުންނަ މީހަކު ދޫކޮށްލަން ޖެހޭ. އިތުރު އެއީ ޒުވާނުން މި ސިޔާސީ ކަންތައްތަކާ ސިޔާސީ ޕާޓީތަކަށް ފޫހިވާ އެއް ސަބަބަކީ އެއްވެސް ކުރިމަގެއް ނެތް. ތިބޭ ބަޔަކު ތާ އަބަދަށް ތިބެނީ. އެކަމް އަޅުގަނޑުމެން މި ތިބީ އެގޮތަކަށް ނޫން. އަޅުގަނޑުމެންގެ ތެރެއަށް ގުޅިވަޑައިގަންނަވާ ކޮންމެ ޒުވާނަކަށް ފެންނާނެ އުއްމީދެއް. އަޅުގަނޑުމެންނަށް ކުރިއަށް ދެވޭނެ އިނގޭތޯ ކޮންމެ ކަމެއްގަ ވެސް. ފުރަތަމަ ޕާޓީއަށް ގުޅިވަޑައިގެން ކޮން ކަމެއްގަތޯ އެ ޒުވާނަކު ޕޮޒިޝަން ވާނީ ޕާޓީގަ؟ ބޭނުންވަނީ ސަރުކާރުގެ މަސައްކަތް ކުރައްވަންތޯ ނޫނީ އެހެން ސަރުކާރު ކުންފުންޏެއްގެ މަސައްކަތް ކުރަންތޯ ނޫނީ ޕާލަމެންޓަށްތޯ؟ އަޅުގަނޑު އެމީހަކު ޕޮޒިޝަން ކުރާނަން އިނގޭތޯ. ކޮށްފަ އަޅުގަނޑުމެން އެ ފުރުސަތު ހުޅުވާދޭނަން. ޕާލަމެންޓަށް މަސައްކަތް ކުރައްވަން ވިސްނުން ހުރި ޒުވާނަކަށް ވެއްޖެ އެކަމަކަށް އެ އަތޮޅެއްގެ ތެރެއިން ނޫނީ އެ ކޮންސްޓިޓިއުއެންސީގެ ތެރެއިން މަސައްކަތް ކުރަން ފުރުސަތު އޮންނާނެ. އެހެންވީމަ މި ޕާޓީއަކީ ޒުވާނުންނަށް ފުރުސަތު ހުޅުވާލައިގެން ކުރިމަގެއް އޮންނަ ޕާޓީއަކަށް ވާނެ. ކޮންމެ މަގާމެއްގަވެސް ތިބޭނީ ވަކި މުއްދަތަކަށް، އެ މުއްދަތު ދިޔައިމަ އެމީހަކު ދާން ވާނެ. އެ އަބަދުވެސް ބަދަލުވެ އަޅުގަނޑުމެން އެ ފުރުސަތު އޮންނަ ގޮތަކަށް. އެހެންވީމަ އެއީ މި ޕާޓީގެ އެންމެ ބޮޑު އުއްމީދަކީ. ޒުވާނުންނަށް އެ ފުރުސަތު އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން ފަހިކުރާނަން، ޒުވާނުންނަށް ލީޑަޝިޕްގެ މަގާމްތަކަށް އައުމުގެ އުއްމީދެއް އަޅުގަނޑުމެން ދޭނަން އިރާދަކުރެއްވިއްޔާ. ދެން އަޅުގަނޑުމެން ދިވެހި ޗެނަލް މަރީން ޝިއުނާ. އެބައޮތްތޯ ސުވާލު؟ އަދި އަޅުގަނޑުގެ ސުވާލަކީ ދެން މިތާ ހަމަ ވަރަށް ގިނަ ސިޔާސީ ސުވާލުތައް ކުރެވިގެން މިދިޔަ ސިޔާސީ ޕާޓީއެއް ވުޖޫދުވުމާއެކު. ދެން ގިނަ ބަޔަކު ހަމަ މި ފާހަގަ ކުރާ އެއް ސުވާލަކީ މި ދިވެހިރާއްޖޭގަ މި އޮންނަނީ މައިގަނޑު ދެ ސިޔާސީ ފިކުރު ކަމަށް. އެހެންކަމަށް ވާއިރު، 2023ގެ އިންތިޚާބަށް ވާދަކުރުމުގެ ވިސްނުންފުޅު ގެންގުޅުއްވާ އެތައް ބަޔަކު މިހާރުވެސް އެބަ އުޅޭ. ދެން ހާމަކަން ބޮޑު ގޮތެއްގަވެސް ބައެއް ފަރާތްތަކުން މިކަން އިއުލާނުވެސް ކުރައްވާފަ އެބަވޭ. އެހެން ވާއިރުގަ މިހާރު ޕާޓީއެއް ވުޖޫދުވެގެން އަންނައިރުގަ ޕާޓީއަށް މެމްބަޝިޕް އިތުރުކުރުން ކަންނޭނގެ ދެން އެންމެ ބޮޑަށް ވިސްނުމެއް ގެންގުޅުއްވާނީ. އެ ކިހާވަރަކަށް ގަބޫލު ކުރެއްވޭތޯ 2023 އަންނަން ވާއިރަށް ހަމަ އެކަށީގެންވާވަރަށް ޕާޓީއަށް މެމްބަރުން އިތުރު ކުރެވޭނެ ކަމަށް؟ އިތުރު ކުރުމަށް މިހާރު ތިބޭފުޅުން ކުރައްވަމުން ގެންދަވާ މަސައްކަތްތަކަކީ ކޮބާތޯ؟ އާދެ، އަޅުގަނޑުމެން ހަމަ ވަރަށް ބޮޑު އުއްމީދެއް އޮބެން އިރާދަކުރެއްވިއްޔާ. މީ އަޅުގަނޑު ކުރީސް ދެންނެވިހެން ރާއްޖޭގަ 50% އާބާދީއަކީ އަދި ޕާޓީއަކަށް ގުޅިވަޑައި ނުގެން ތިބޭ ބޭފުޅުން. ދެން މި ގުޅިވަޑައި ތިބޭ ބޭފުޅުން މި ތިއްބަނީ ވަރަށް އެކްސްޓްރީމްގަ މި ތިބެނީ. ތި ވިދާޅުގަ ދެފަރާތަށް ގޮސް މުޅިން ހުސްވެފަ މި ތިބެނީ. އެކަމް މެދުތެރޭގަ އެބައޮތް ވަރަށް ބޮޑު ބައެއް. އަޅުގަނޑުމެން ގަބޫލުކުރަނީ މެދުތެރޭގަ މި ފިކުރަކީ އަޅުގަނޑުމެންގެ ފިކުރު. އިނގޭތޯ؟ މި ފިކުރާއެކީ އަޅުގަނޑުމެންނަށް މި ޕާޓީއަށް މެމްބަރުން އިތުރު ކުރެވޭނެ. އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ މި ޕާޓީ މެމްބަޝިޕް ޑްރައިވް މި ފެށީ އަޅުގަނޑުމެން ނިންމައެއް ނުލާނަން. އިނގޭތޯ؟ މި ހުއްޓުމެއް ނެތް. 2023އެއް ނޫން، އަޅުގަނޑުމެން އަބަދުވެސް މެމްބަރުންނަށް މަރްޙަބާ ކިޔާ، އަބަދުވެސް މެމްބަރުން އިތުރު ކުރުމުގެ މަސައްކަތް އަޅުގަނޑުމެން ކުރާނެ. އެހެންވީމަ އަޅުގަނޑުމެން މި ޕާޓީއަކީ ވެސް މެމްބަރުން ގިނަ ބޮޑު ޕާޓީއެއްގެ ހެދުމަށްޓަކާ ކެންޑިޑޭޓް އަޅުގަނޑުމެން މަސައްކަތް ކުރާނެ. މިހާރު ރެޖިސްޓްރޭޝަން ޕްރޮސެސް އަޅުގަނޑުމެން މި ފެށީ. އަޅުގަނޑުމެން މި އިރާދަކުރެއްވިއްޔާ މިއަދު އަޅުގަނޑުމެންގެ ގުޅޭ ނަންބަރުތަކާ އަޅުގަނޑުމެންގެ އީމެއިލް އެޑްރެހާ އެއްޗެހި އަޅުގަނޑުމެންގެ މީޑިއާ ޓީމުން ހާމަކުރާނެ. ދެން އިރާދަކުރެއްވިއްޔާ ކުރިއަށް އޮތް ދެ ދުވަހެއްގެ ތެރޭގަ އަޅުގަނޑުމެން މި އަޅުގަނޑުމެން ރެޖިސްޓްރޭޝަން އޮފީހެއް މި ހުޅުވަނީ މާލޭގަ. ހުޅުވުނީމަ އެ އޮފީހަށް ހަމަ ވަޑައިގަންނަވާ ބޭފުޅުންނަށް ރަޖިސްޓްރީ ކުރެވޭނެ ފުރުސަތު އޮންނާނެ. ހަމަ އެއާއެކީގަ ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ ވަރަށް އަވަހަށް އަޅުގަނޑުމެން މި އަޅުގަނޑުމެންގެ އޮފީސްތައް ގާއިމު ކުރާނަން. އަދި އެއަށްފަހު ގޮފިތަކުގެ ތެރެ، އަދި ގޮފިތައް އުފައްދާ، ގޮފިތަކުން އަޅުގަނޑުމެން އެކި އެކި މަގާމްތައް އުފައްދާގެން ދާނެ. މީ ނެތް ހުއްޓުމެއް އިނގޭތޯ. ވަރަށް ބާރަށް ދާ ޕާޓީއެއް ގޮތުގަ އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ ތިބޭނެ. ދެން އަޅުގަނޑު ފުރުސަތު އަރުވާނަން ވަގުތު އަލީ ސަމާ. ކުރިއަށް. އަޅުގަނޑު ސުވާލަކީ، މަޖިލީހުގެ ބައެއް މެމްބަރުން ވިދާޅުވަމުން ގެންދޭ ރައްޔިތުންގެ މަޖިލީހުގެ ލޯގޯއާ އެމްއެންޕީ ލޯގޯއާ ވައްތަރު ކަމަށް. ކިހިނެއް ފަރުމާ ކުރަން ލޯގޯއެއްތޯ؟ އާދެ، އަޅުގަނޑު ދަންނަވާނެ އަޅުގަނޑުމެން ކޮންމެއަކަސް ކުރަނީ އެކަމެއް ކުރާ އެންމެ މޮޅެތި ކުދިން ލައްވާ. މި ލޯގޯ ޑިޒައިން ކޮށްފަ މިވަނީ ދިވެހިރާއްޖޭގެ އުފެދުނު އެންމެ މޮޅު ޑިޒައިނަރު. އެއީ އަޅުގަނޑުމެން މި ބޭނުންކުރާ ފައިސާ ޑިޒައިން ކުރި ފަރާތް މި ލޯގޯ ޑިޒައިން ކުރެއްވި. އެހެންވީމަ މި ޕާޓީގެ ލޯގޯއަކީ ކޮޕީއެއް ނޫން. ހުނަރުވެރި ޒުވާނެއްގެ އަޅުގަނޑުމެން ބޭނުންވާ ވިޝަން. މި ލޯގޯ ފެނުނީމަ ހަމައެކަނި ޒުވާނުންގެ ހިތަށް ހަމަ ގައިމުވެސް އަޅުގަނޑު ގަބޫލުކުރަނީ ތަސައްވުރެއް ފެނިގެން ދާނެ. އެ ހަމައެކަނި އަޅުގަނޑުމެން އެ ޖަހާފި މި ތަރި އެކަނި ރަމްޒު ކޮށްދެނީ ކޮންކަމެއްތޯ؟ ޒުވާނުންގެ ކުރިމަގާ އުއްމީދު، ޒުވާނުންނަށް ފެންނަ އާ އުސްމިންތައް އެ ފެންނަނީ. އެކަހަލަ ބައިވަރު ކަންތައް މި ލޯގޯ ރަމްޒުކޮށް އިރާދަކުރެއްވިއްޔާ އެ ލޯގޯއާ ބެހޭ ވެސް އަޅުގަނޑުމެން ބާއްވާނަން މި ބައްދަލުވުން. އޭގަ އަޅުގަނޑުމެން ލޯގޯ ރަމްޒުކޮށްދޭ ގިނަ ކަންތައް ހާމަކުރާ. އެހެންވީމަ ކޮންމެ ކަމަކީ އެންމެ މޮޅެތި ކުދިން ކުރާ ކަންކަން. އެހެންވީމަ ރާއްޖޭގެ އެންމެ މޮޅު، އެންމެ ފުންނާބު އުސް ކުއްޖަކު ކުރަހާފަ އަޅުގަނޑުމެންގެ ހިޔާލާ އެއްގޮތަށް ކުރެހި ލޯގޯ. އެހެންވީމަ މި ލޯގޯއަކީ ކޮޕީކޮށްފައި ލޯގޯއެއް ނޫން. އިނގޭތޯ؟ މި ލޯގޯއަކީ ވަރަށް އުއްމީދީ ލޯގޯއެއް. މި ލޯގޯގަ އަޅުގަނޑުމެން އެ ލޯގޯ ފެނުމުން ވެސް އަޅުގަނޑުމެންގެ ހިތަށް ކޮންމެސް ވަރެއްގެ ތަސައްލީއެއް ލިބޭ ވަރުގެ ފުރިހަމަ ލޯގޯއެއް ގޮތަށް އިރާދަކުރެއްވިއްޔާ އެ ޒުވާނާ މިކަން އަޅުގަނޑުމެންނަށް ކޮށްދީފަ. އެކަމަށްޓަކާ އެ ޒުވާނާއަށް އަޅުގަނޑު މި ފުރުސަތުގަ ހަމަ ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން މި ހުރިހާ އަޅުގަނޑުމެން ޕާޓީ މެމްބަރުން ނަމުގައި ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. އާދެ، ދެން ދިޔަރެސުން މި އަޅުގަނޑުގެ އެކުވެރި އަޒާން. ޝުކުރިއްޔާ. މި ނާޒިމް ދެންމެ ވިދާޅުވެއްޖެ މި ރައްޔިތުންނަށް ފައިދާހުރި ކަންތައްތަކުގަ ސަރުކާރަށް އެއްބާރުލުން ދެއްވާނެ ވާހަކަ މަޖިލިސް ތެރެއިން ވެސް. ދެން އެނޫން ކަންތައްތަކުގަ ހަމަ ދެން ސަރުކާރާ އިދިކޮޅަށް ވެސް މަސައްކަތް ކުރައްވަން ޖެހިއްޖެއްޔާ ކުރައްވާނެ ކަމުގެ އިޝާރާތެއް ކުރެއްވި. އަޅުގަނޑު ސުވާލަކީ މި އާންމުކޮށް މަޖިލިސް ތެރެއިން ސަރުކާރުން ބޭނުންވާ ގޮތަށް ކަންކަން ކުރުވަން ސަރުކާރުން ކުރާ ކަމަކީ މަޖިލިސް މެމްބަރުންނަކީ ހަމަ ވަރަށް ގިނަ މަޖިލިސް މެމްބަރުންނަކީ ބިޒްނަސް، ވިޔަފާރި ކުރައްވާ ބޭފުޅުން، ބޭފުޅުންގެ ވިޔަފާރިތަކަށް ފިއްތުންތައް ކުރިމަތި ކުރުވާ މިކަހަލަ ކަންތައްތައް ކުރޭ ސަރުކާރުން. އެހެން ސަރުކާރުތަކުން ވެސް ހަމަ ކުރާ ކަމެއް އެހެން ގައުމުތަކުގަ ވެސް. ދެން އަޅުގަނޑު ސުވާލަކީ މި ނާޒިމްއާ އުޝާމާ ދެ ބޭފުޅުން ހިއްސާވާ ކުންފުންޏާ އާރްސީސީ ކަންނޭނގެ ދެއްތޯ؟ މި ކުންފުންޏަކީ މި ސަރުކާރުގެ ވަރަށް ގިނަ ޕްރޮޖެކްޓްސްތައް އެބަ ހިންގަވާ، އެތައް އަޅުގަނޑު ހީވަނީ ބިލިއަނެއްހާ ރުފިޔާގެ ޕްރޮޖެކްޓްސް ހިންގަވާ ކަންނޭނގެ. ސަރުކާރުން އެފަދަ ޕްރެޝަރެއް ކުރައްވައިފިއްޔާ، ތިބޭފުޅުންގެ ވިޔަފާރިން އެފަދަ ފިއްތުންތަކެއް ކުރިމަތި ކުރައްވައިފިއްޔާ، އެ ޕްރެޝަރ ހޭންޑަލް ކުރެއްވޭނެތޯ ތިބޭފުޅުން؟ ވަރަށް ބޮޑަށް މި ޝުކުރިއްޔާ އިނގޭތޯ. އަޅުގަނޑުމެން މި އާރްސީސީގެ މި ޗެއާމަން އަދި އުޝާއަކީ ހަމަ ޑިރެކްޓަރެއް އަޅުގަނޑުމެންގެ މި ކުންފުނީގަ. އަޅުގަނޑު ދަންނަވަން އޮތީ މިހާތަނަށް ސަރުކާރުން އަޅުގަނޑުމެން ކުންފުންޏަށް ލީފާވާ ޕްރޮޖެކްޓްތަކަކީ ހަމަ ބިޑިންގެ އުސޫލުން އެންމެ އަގުހެޔޮކޮށް ޖަހާ، އަނެއް އަޅުގަނޑުމެން ބިޑްކޮށްގެން ދީފަ ހުރި ޕްރޮޖެކްޓްތަކެއް. އެހެންވީމަ ސަރުކާރުން އަޅުގަނޑުމެންނަށް ހެޔޮއެދިގެން ދިން އެއްވެސް ޕްރޮޖެކްޓެއް ނޯންނާނެ. ހަމަ އެހެން ހުރިހާ ކުންފުނިތަކެކޭ އެއްގޮތަށް އަޅުގަނޑުމެން ބިޑްކޮށްގެން އަޅުގަނޑުމެން ހޯދީ. އޭގެ އިތުރަށް އަޅުގަނޑު ދަންނަވާލަން ބޭނުން ވަރަށް ފަހުން އަޅުގަނޑުމެން ކޮންޓްރެކްޓަރ ފައިނޭންސް އުސޫލުން ޕްރޮޖެކްޓެއް ހޯދީ. އެއީ އަޅުގަނޑުމެން ދިވެހިންނަށްޓަކާ ކޮށްދިން ކަމެއް މި ކުންފުނީގެ ފަރާތުން. އެއީ ހުޅުމާލޭގަ އިތުރަށް ބޭނުންވާ ސްކޫލްތައް ނެތުނީމަ، އަޅުގަނޑުމެން ސަރުކާރުން ކުރި އިއުލާނަކަށް އަޅުގަނޑުމެން ބިޑުކޮށްގެން ވަރަށް ބޮޑު އަދަދެއްގެ ފައިސާއެއް އަޅުގަނޑުމެން އަތުން ހަރަދުކޮށްގެން ސަރުކާރަށްޓަކާ، ރައްޔިތުންނަށްޓަކާ އެ ސްކޫލް އަޅުގަނޑުމެން ކުންފުނިން ހަދާދޭ ގޮތަށް ނިންމި. އެހެންވީމަ އެއީ އޭގެ ފައިސާ އަޅުގަނޑުމެން ލިބޭނީ 5 އަހަރު ފަހުން. އެހެންނަމަވެސް އަޅުގަނޑުމެން ބޭނުންވީ ރައްޔިތުންނަށްޓަކާ، އަޅުގަނޑުމެންގެ ދަރިވަރުންނަށްޓަކާ މި ކުންފުނި ކަމެއް ކޮށްދޭން. އެހެންވީމަ އަޅުގަނޑެއް ގަބޫލެއް ނުކުރަން މި ސަރުކާރުގެ މިހާރު މި ސިޔާސަތު އޮތް ގޮތަކުންނެއް އަޅުގަނޑުމެން ކުންފުންޏަކަށް އަޅުގަނޑުމެން ޕާޓީން އުފެއްދުމަކުން އަޅުގަނޑުމެން މަޖިލީހުގަ ދައްކާ ވާހަކަޔަކުން އެއްވެސް ކަހަލަ އުނދަގުލެއް ވާނެ ކަމަކަށް. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެންގެ ކުންފުނި ވެސް ހަމަ އެ ކުންފުނީގެ ގޮތުގަ ހަމަ ކުރިއަށް އިރާދަކުރެވިދާނެ. އަޅުގަނޑުމެން މިކުރާ މަސައްކަތް އަޅުގަނޑުމެން ހަމަ ވަކިން ކުރިއަށް އިރާދަކުރެއްވިއްޔާ ގެންދާނެ. މި ދެކަމަކީ ގުޅިފައި ދެކަމެއް ނޫން. ސިޔާސީ މަސައްކަތަކީ އަޅުގަނޑުމެން ވަކިން ކުރާ މަސައްކަތް. އާއިލީ ވިޔަފާރިއަކީ ވަކި ކަމެއް. އެހެންވީމަ އާއިލީ ވިޔަފާރިއަކަށް އަޅުގަނޑަކަށް ހަމަ ހިތެއް ނުބުނޭ، އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރޭ އެއްވެސް ކަހަލަ އުނދަގުލެއް ދަތިކަމެއް އަޅުގަނޑުމެންނަށް އަތުވެދާނެ ކަމަކަށެއް. ދެން އަޅުގަނޑު އަވަސް ނޫހުން އިފާ. ރާއްޖޭގެ ގިނަ ބަޔަކު ގަބޫލު ކުރާ ގޮތުގަ މި ރާއްޖޭގަ އޮތީ ސިޔާސީ ދެ ފިކުރެއް. އެއީ ރައީސް ނަޝީދުގެ އެމްޑީޕީ، ދެން ރައީސް ޔާމީންގެ ޕީޕީއެމް. އެހެންވީމަ، މި ކުރިއަށް އޮތް ތަނުގަ ދެން ރިޔާސީ އިންތިހާބު ނޫނަކަސް ވެސް ރާއްޖޭގެ ސިޔާސީ މައިދާނުގަ ތިބޭފުޅުންނަށް ހުރި ފުރުސަތުތަކަކީ އަދި ތިބޭފުޅުން އުއްމީދު ކުރައްވާ ބާރުވެރިކަމަކީ ކޮބައިތޯ؟ އަދި އަޅުގަނޑު ދަންނަވާހެން އޮތީ މި ދެންމެސް ތި ވިދާޅުވި ދެ ބޭފުޅެއްގެ ވާހަކަ ދެއްތޯ؟ އަޅުގަނޑުމެން އެހެނެއް ނޫން. މި ޕާޓީއަކީ އަޅުގަނޑުމެން އެންމެންގެ ޕާޓީ. އިނގޭތޯ؟ ވަކި މީހެއްގެ ޕާޓީ. އަޅުގަނޑުމެން އޮންނަނީ ފިލޯސަފީއެއް އޮންނަނީ. އިނގޭތޯ؟ ފިލޯސޮފިކަލް ކަމަށް ފަލްސަފާ މި އޮންނަނީ. އަޅުގަނޑުމެންނަކީ މާތް ދީނުގަ، އިސްލާމް ދީނުގަ ސާބިތުކަމާއެކީ ތިބޭ ބައެއް ގޮތުގަ ތިބުން. އިނގޭތޯ؟ އަޅުގަނޑުމެންނަކީ މެދުމިނުގެ ސިޔާސަތެއް ހިފަހައްޓާ ބައެއް. އަޅުގަނޑުމެންނަކީ ސެންޓަ ރައިޓް ބައެއް. އަޅުގަނޑުމެންނަކީ އިޤްތިޞާދުގަ ވަރަށް ލިބަރަލް ބައެއް. މިދަނީ ވަރަށް ފުޅާކޮށް ހާމަކޮށް. މީ އަޅުގަނޑުމެންގެ ފަލްސަފާ ވަރަށް ސާފު. މި ފަލްސަފާ ގަބޫލު ކުރީމަ، މި އަޅުގަނޑުމެންގެ މި ޕާޓީގެ ފަލްސަފާ ގަބޫލު ކުރާ ކޮންމެ ބޭފުޅަކު އަޅުގަނޑުމެންނާ ގުޅިވަޑައިގަންނަވަންވީ. އަޅުގަނޑުމެންނަކީ މެދުމިނުގަ ކޮންމެ ކަމެއް ގެންގުޅޭނެ ބައެއް. އެހެންވީމަ އަޅުގަނޑުގެ ސިޔާސަތެއް ނެތް. މި ޕާޓީގެ ފަލްސަފާއެއް އޮންނަނީ. އެކަ ދެންމެ ތި ވިދާޅުވި ދެ ބޭފުޅެއްގެ ނަމުގަ ދެ ބޭފުޅުން ގެންގުޅުވާ ފިލާސަފީ. އެ ކަމަކު ނުދޭ. އެ އަޅުގަނޑުމެންނަކަށް މިހާރު ގަބޫލު ނުކުރެވޭ. މީހުންނެއް ނޫން އިނގޭތޯ، މީހުން ވަށައިގެން ދިއުން އަޅުގަނޑުމެން އެބަޖެހޭ ހުއްޓެން. އަޅުގަނޑުމެން ގެންގުޅެން ޖެހޭ ފިލޯސަފީ، އަޅުގަނޑުމެން ފަލްސަފާގެ ތެރޭ އުޅެން. އަޅުގަނޑުމެން ގަބޫލު ކުރާ ކަމެއް އަޅުގަނޑުމެން ތިބެންވީ. އަޅުގަނޑު ދިވެހި ލޮބުވެތި ރައްޔިތުންނަށް ދަންނަވަން އޮތީ އަޅުގަނޑުމެން މި ފިކުރުތައް އެބަޖެހޭ ފެއަށްދާން. ފަލްސަފާ ގަބޫލު ކުރަން ފެށޭ. މީހުންގެ ވަށާ ހިނގުމާ، މީހުންނަށް ކޯޓު ފެން މިހާރު އަޅުގަނޑުމެން މާޒީއަށް އެބަޖެހޭ ދޫކޮށްލަން. އަޅުގަނޑުމެން ގަބޫލު ކުރާ، އަޅުގަނޑުމެންނަށް އުއްމީދެއް ގެނެވޭނެ. އަޅުގަނޑުމެން އުއްމީދެއް ގެނެވޭނެ ފަލްސަފާގެ މަތީގަ ތިބޭ ބަޔަކާއެކީ އަޅުގަނޑުމެން މިއަދު ވާން އެބަޖެހޭ. އޭރަށް އަޅުގަނޑުމެންނަށް އުއްމީދެއް އޮތީ. ޒުވާނުން އަޅުގަނޑު ދަންނަވަން އޮތީ އެ ވާހަކަ. މީހުންގެ ފަހަތުގަ ވަށައިގެން ނޭބުރޭށޭ. ގަބޫލު ކުރައްވާށޭ، ހަގީގަތް ގަބޫލު ކުރައްވާށޭ. މެދުމިނުގެ ސިޔާސަތެއްގަ ގައުމުގެ އިޤްތިޞާދު ބާރު ދުވެއްޔެއްގަ ދެވޭނެ ކަހަލަ ވިސްނުމެއް ގެންގުޅޭ ޕާޓީއަކާ އެކީގަ ތިބޭފުޅުން ވަޑައިގަންނަވާށޭ. އޭރަށް ހަމަ ގައިމުވެސް އަޅުގަނޑުމެންނަށް އޮތީ ހަމަ އުއްމީދީ ދުވަސްތަކެއް އިރާދަކުރެއްވި. އެހެމަ ދެން އަޅުގަނޑު އަދަދަށް ފުރުސަތު އަރުވާނަން މި އަޖްފާން އަދަދު. މި އެހެމަ އަޅުގަނޑުމެން އަޖްފާން. އަޅުގަނޑުގެ ދެވަނަ ސުވާލު އަސްލު އުޝާމަށް. މި ކެމްޕޭން ކުރެއްވިއިރުގަ ވިދާޅުވި މި ދައުރު ނިމެންދެން ހުންނަވާނެ ކަމަށް އެއްވެސް ޕާޓީއަކަށް ނުވަދެ މި މިނިވަން ކެންޑިޑޭޓެއް ގޮތުގަ. ދެން ކީއްވެގެންތޯ މި ޕާޓީއެއް އުފެއްދުމުގަ މި ހަރަކާތްތެރިވީ؟ އުޝާމް ޖަވާބު ދެއްވާ. އިނގޭތޯ، މި ރަނގަޅު ވާހަކައެއް ތި ވިދާޅުވީ. ދެން އަޅުގަނޑުގެ ކެމްޕޭންގަ އަޅުގަނޑުގެ އެއް ޕްލެޖެއް މި އަޅުގަނޑު ދައުރު ނިމެންދެން މި މިނިވަން ކެންޑިޑޭޓެއް ގޮތުގަ ހުންނާނަމޭ. އެހެންނަމަވެސް، އަޅުގަނޑުގެ ހަމައެކަނި ޕްލެޖަކީ އެއެއް ނޫން. އަޅުގަނޑު އެހެން ކަންތައްތަކަށް ވެސް ވައުދުވިން. ޒުވާނުންނާ ގުޅޭ ކަންތައްތަކަށް ވެސް ވައުދުވިން. ތައުލީމާ ގުޅޭ ކަންތައްތަކަށް ވެސް ވައުދުވިން. އަދި މުޅި ދާއިރާގެ ޖުމްލަ ގޮތެއްގަ ހަމަ ވަރަށް ގިނަ ކަންތައްތަކާ ގުޅޭ ގޮތުން ތަފާތު މި ވައުދުތަކެއް އަޅުގަނޑު ވެފަ އޮންނާނެ. ދެން މި ވޭތުވެދިޔަ ދެ އަހަރުގެ ތަޖުރިބާއަކީ މަޖިލީހުގަ އިންޑިވިޖުއަލް މީހެއް ގޮތުގަ މަސައްކަތް ކޮށްގެން ދާއިރާއަކަށެއް ހަގީގަތުގަ ވެސް ކަމެއް ނުކޮށްދެވުނުކަން. އެހެންވީމަ އަޅުގަނޑުގެ މި ކުރިމަތީގަ އޮތް ޗޮއިސްއަކީ ހަމަ މިގޮތުގަ އިންޑިވިޖުއަލް މީހެއް ގޮތުގަ ކުރިއަށް މި ތިން އަހަރު ވެސް ހަމަ ހޭދަކުރާނީތޯ ދާއިރާ މާބޮޑު ކަންތަކެއް ނުކުރެވި. އޭގެ ބަދަލުގަ ކުރިއަށް މި ތިން އަހަރު އަޅުމެން ކަލެކްޓިވްލީ އެންމެން ގުޅިގެން މަސައްކަތް ކޮށްގެން އަޅުގަނޑު ދާއިރާއަށް ވެސް ރަނގަޅު ކަންތައްތަކެއް ކޮށްދެވޭނެ ގޮތަށް އަޅުގަނޑުގެ މަސައްކަތް ބައްޓަން ކުރާނީތޯ. އެހެމަ އެކަމާ ގުޅޭ ގޮތުން އަޅުގަނޑުގެ ދާއިރާގެ ވަރަށް ގިނަ މީހުންނާ އަޅުގަނޑު މަޝްވަރާ ކުރިން. ހަމަ މި މެޖޯރިޓީ ގިނަ ބޭފުޅުންގެ މި އަޅުގަނޑަށް ލިބުނު އެޑްވައިސްއަކީ ދާއިރާއިން ކަމެއް ކޮށްދެވޭ ކަމުގަ ވަނީ ނަމަ މިގޮތަށް ކުރިއަށް ދާށޭ. އެހެމަ އަޅުގަނޑު މި އިންޑިވިޖުއަލީ ކުރިއަށް ދިޔުމުގެ ބަދަލުގަ ކަލެކްޓިވްލީ ޕާޓީއެއް ގޮތުގަ މަސައްކަތް ކޮށްގެން ދާއިރާއަށް އެކަށީގެންވާ ރަނގަޅު މި ޚިދުމަތެއް ކޮށްދެވޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރާތީވެ އަޅުގަނޑު މި ޑިސިޝަން ނެގީ. އެއީ އެއްކަންތައް. ދެވަނަ ކަމަކީ، ރައްޔިތުންގެ މަޖިލީހުގަ މިހާރު މިއޮތް ލީޑަޝިޕްގެ ދަށުން އިންޑިޕެންޑެންޓް ކެންޑިޑޭޓެއް ގޮތުގަ، އިންޑިޕެންޑެންޓް އެމްޕީއެއް ގޮތުގަ މަސައްކަތް ކުރުމަކީ ވަރަށް ހަމަ ދަތި ކަމެއް. މަޖިލީސް 2019ގަ ހުވާކުރި ފަހުން އަޅުގަނޑު ހަމަ ވަރަށް ކުރީކޮޅު މަޖިލީހުގެ ރައީސާ ވެސް މަޝްވަރާ ކުރިން މަޖިލީހުގެ މަސައްކަތްތަކާ ގުޅޭ ގޮތުން. މަޖިލީހުގެ މިހާރުގެ ރައީސް ގަބޫލެއް ނުކުރައްވާ އަސްލުގަ މި މިނިވަން ކެންޑިޑޭޓުންނަކީ މި ތިބެންޖެހޭނެ ބައެއް ކަމަށް. މުޅި މި ޕާޓީ ސިސްޓަމް ގަބޫލު ކުރައްވަނީ. އިނގޭތޯ؟ އެހެންވީމަ، މަޖިލީހު ގަވާއިދާ އެއްޗިހި މިހާރު އެކުލަވާލާފައި ގޮތުން އިންޑިޕެންޑެންޓް ކެންޑިޑޭޓުންނަކަށެއް ހަގީގަތުގަ މަޖިލީސް ތެރެއިން އެކަށީގެންވާ މަސައްކަތް ކުރުމުގެ ފުރުސަތެއް ނެތް. އަޅުގަނޑު އެންމެ ދެން މި ޑިސިޝަން، ފައިނަލް ޑިސިޝަން ނެގި އެންމެ މި ދުވަހަކީ، އެނގިވަޑައިގަންނަވާނެ މި ދޭތެރެއިން ވަރަށް ކޮންޓްރޮވާޝަލް ބިލެއް މަޖިލީހުން ހުށަހެޅުނު. އެ ބިލުގެ މި ބަހުސް މަރުހަލާ ހިނގި ދުވަހު އަޅުގަނޑުމެންނަށް ލިބުނީ އެ ބިލާ ގުޅޭ ގޮތުން ވާހަކަ ދައްކަން 30 ސިކުންތު. އެމަ، ދަންނަވަން އުޅޭ ވާހަކައަކީ މަޖިލީހުގެ މިހާރުގެ މި ލީޑަޝިޕްގެ ދަށުން މަޖިލީހުގެ ކަންތައްތައް އެކުލަވާލެވިފައި ގޮތުން އިންޑިޕެންޑެންޓް ކެންޑިޑޭޓެއް ގޮތުގަ އެކަށީގެންވާ ގޮތަށް މަސައްކަތް ކުރުމުގެ ފުރުސަތެއް ނެތޭ. އެހެންވީމަ އެކަމާ އެއީ އަޅުގަނޑު މި ޑިސިޝަން ނެގި މި މައިގަނޑު ސަބަބުތަކަކީ. އިނގޭތޯ؟ ޝުކުރިއްޔާ. މި ބާކީ ދެން މިއޮތީ އަޅުމެންގެ ލައިވްގަ 5 މިނެޓް. އެހެންވީމަ އަޅުން ކުރުކޮށް ވީހާވެސް ބޮޑަކަށް މި ބޭފުޅުން ވާހަކަ ދައްކަވަން މި އަޅުން އެދެން. މި ސަންނުން މި އިސްމާލް ވިދާޅު، ވަރަށް ކުރުކޮށް ވިދާޅުވާތި އިނގޭތޯ ސުވާލު. މި އަޅުގަނޑު ހަމަ ހިތު އުފެދޭ ސުވާލަކީ، ޕާޓީ ތެރޭގަ، ޕާޓީގަ ކުރިއަށް އޮތް ތާގަ އަންހެން ބޭފުޅުންގެ ދައުރަކީ ކޮބައިތޯ؟ އަންހެން ބޭފުޅުންނަށް ޕާޓީ ތެރެއިން ކިހާވަރެއްގެ ފުރުސަތުތަކެއް ދެއްވާނަންތޯއޭ؟ ހަމަ އެއާއެކު، މިހާރު ވަރަށް ބޮޑު މައްސަލައެއް މި ޖިންސީ ފުރައްސާރަ ކުރުމާ މިކަހަލަ މައްސަލަތައް. ހަމަ ވަރަށް ފަހުން ވެސް ހަމަ ދޭތެރެ ދޭތެރެ މި މައްސަލަތައް ފެންމަތިވަމުން މިދަނީ. އަންހެން ބޭފުޅުންނަށް ވަރަށް ނިކަމެތި ދެރަ ގޮތްގޮތް އެބަ ދިމާވޭ. ހައްގުތައް ނުލިބިގެން އެބަ އުޅޭ. އެކަންކަން އިންސާފުވެރިކަމާއެކު ނުބެލި އެތައް ބައެއްގެ ހައްގުތައް ގެއްލި އެބަ އުޅޭ. އެހެންވީމަ، މި ދެކަމަށް ކިހާވަރެއްގެ އިސްކަމެއް ޕާޓީން ދެއްވާނަންތޯ؟ އާދެ، ވަރަށް ރަނގަޅު ސުވާލެއް އިނގޭތޯ. އަޅުމެން ޕާޓީއަކީ ވަރަށް މި ޖެންޑަ ހަމަހަމަ ކޮށް އޮންނާނެ ޕާޓީން. އަޅުމެން އަންހެނުން ބާރުވެރި ކުރުމަށްޓަކާ މަސައްކަތް. އަޅުމެން ހަމައެކަނި ބަހުން މި ވާހަކަ ދައްކާނީކީ ނޫން. އަޅުމެން އިރާދަކުރާ އަމަލުން އެކަން ދައްކާނެ. އަޅުމެން ޕާޓީގަ ހަމަ ކޮންމެ އަންހެން ބޭފުޅަކަސް ފުރުސަތު އޮންނާނެ. ދެން ކޮންމެ މަގާމަކަށް ވަޑައިގަތުމަށްވެސް ފުރުސަތު ހުޅުވިފައި ޕާޓީ ގޮތުގަ އަޅުމެން ބާއްވާނެ. ދެން އިތުރު އަޅުގަނޑު ދަންނަވަން އޮތީ މި ޖިންސީ ފުރައްސާރަ ކުރުމަކީ ރާއްޖެ މިހާރު ދިމާވެފަ ވަރަށް ބޮޑު މައްސަލައެއް. އެކަމަކީ އަޅުމެން ތާއީދު ކުރާނެ ކަމެއް ނޫން. އެކަމަށް މި ކުރެވެން ހުރި ހުރިހާ، އެކަން ހުއްޓުމަށްޓަކާ ކުރެވެން ހުރި ހުރިހާ މަސައްކަތެއް އިރާދަ ކުރެއްވިއްޔާ އަޅުމެން ޕާޓީ މެދުވެރިކޮށް ކުރާނެ. އަދި މަޖިލީހުގެ އަދި އެހެނިހެން ގޮތްގޮތުން ކުރެވެން ހުރި މަސައްކަތްތަކަށް އަޅުމެން މި ކުރާނެ. އަދި އެ ފަދަ ފަރާތްތަކަށް ދޭންޖެހޭ ހަމަ ހައްގު އަދަބު ދިނުމަކީ އަޅުމެން ވެސް ގަބޫލު ކުރާ ކަމެއް. އަދި ދެން އަޅުމެން މި ބޮންތި ސުވާލެއް އޮތްޖިއްޔާ، މި ބޮންތި އެބައޮތްތޯ ސުވާލެއް؟ މަނޭ ބޮންތި ނޫން އެބައޮތްތޯ ސުވާލެއް؟ ޝުކުރިއްޔާ. އަޅުގަނޑު ސުވާލަކީ، ނާޒިމް ވިދާޅުވެއްޖެ ރައީސް ސޯލިހު ކޮވިޑް މެނޭޖް ކުރީ ވަރަށް ރަނގަޅަށޭ. އެކަމު އަޅުގަނޑުމެންނަށް ފެނިގެން ހިނގައްޖެ ވަރަށް ބޮޑެތި ހިޔާނާތްތައް، މިސާލަކަށް ވެންޓިލޭޓަރާ އެހެނިހެން ހިޔާނާތްތައް. އެ ކަންކަމާ ދޭތެރޭގަ ފާޅުގަ ބަހެއް ނުބުނެ ތި މަޑުކުރައްވަނީ ކީއްވެގެންތޯއޭ؟ ހަމަ އެ ކަންކަން އޯކޭ ވީތޯއޭ ތިބޭފުޅުން؟ އަޅުގަނޑުގެ ދެވަނަ ސުވާލަކީ، ނާޒިމް ވިދާޅުވެއްޖެ ތިބޭފުޅުން ކުރެއްވި ހިދުމަތްތައް، މިސާލަކަށް ދޮރޯށީގެ ވާހަކަޔާ، ފެން މެނޭޖް ކުރި ވާހަކަޔާ. ދެން އޭގަ ހަމަ ތިބޭފުޅުންގެ މައްޗަށް ހަމަ ޕޮލިސީ މޭކަރސް ރައީސުން ވެސް ހަމަ ތިއްބަވާނެ. އެ ހުރިހާ ކާރިސާއެއް މެނޭޖް ކުރުމުގަ ތިބޭފުޅުންނަށް ފުލް ކްރެޑިޓް ލިބޭނެތޯ؟ މިސާލަކަށް އެހެން ޕާޓީތަކުގަ އުޅުއްވާ ބޭފުޅުން ވެސް އެ ކަންކަން މެނޭޖް ކުރަން އެބަ ހުރި އުޅެފަ. އެހެންވީމަ ތިބޭފުޅުންނަށް އެ ވިއްކާގެން ރައްޔިތުން ކައިރީގަ އެ ވިއްކާގެން ކުރިއަށް ދެވޭނެތޯއޭ؟ ޝުކުރިއްޔާ. އާދެ، ވަރަށް ރަނގަޅު ދެ ސުވާލު. މިހާރު މީގަ މި ކޮވިޑް މެނޭޖް ކުރުމާ، ކޮވިޑުގެ ތެރޭ ހިނގާދިޔަ ހާދިސާތަކާ އެ ދެ ކަމެއް އެއީ. އެކަމާ ގުޅިގެން ހިނގި ކަންތައްތަކާ ބެހޭގޮތުން ކަމާބެހޭ ފަރާތްތަކުން އެދަނީ ތަހުގީގު ކުރަމުން. ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހު ވިދާޅުވެފަ އެބަ ތަހުގީގަކަށް އެއްވެސް ހުރަހެއް ނެތޭ. އެކަން ކުރިއަށް ގެންދަވާށޭ. އެކަން ކުރިއަށް ގޮސް އެކަން އެބަ ދޭ. އެހެމަ އަޅުގަނޑުމެން މި ކްރެޑިޓް މި ދިނީ މެނޭޖް ކުރި ބަޔަށް، މެނޭޖްމަންޓަކު. އެކަމު ގޯސް ކަންތައްތަކެއް ވެސް ހުންނާނެ. ހުރި ކަންތައްތައް އެދަނީ އެހެމަ އެކަމަށް އަޅުގަނޑުމެން ބުނަންޖެހޭ ތަނުގެ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން ބުނަންޖެހޭ އެއްޗެއް ބުނާނަން. ދެން ދެންމެ ތި ދެންނެވި ދެވަނަ ސުވާލުގެ ޖަވާބަކީ، މީގަ މި ލީޑަޝިޕް ދެއްކުން ދެއްތޯ ބޭނުންވާނެ. އެ ކަމެއް ކުރުމުގަ އެކަމެއް ހަވާލު ކުރީމަ އެކަމެއް މެނޭޖް ކުރާ ގޮތް ރައްޔިތުން ބަލާނެ. ފެން ކްރައިސިސްގަ ރައީސް ޖުމްހޫރިއްޔާ ކޮންތާކުތޯ ހުންނެވީ އެ ދުވަހު؟ ރާއްޖޭން ބޭރުގަ ހުންނެވީ. އިނގޭތޯ މި ކޮންމެ މިއަދު އަޅުގަނޑު މި ދަންނަވަން ބޭނުން ވާހަކައެއް ވެސް ނޫން. އެހެންނަމަވެސް ރައީސް ޖުމްހޫރިއްޔާ އަޅުގަނޑާ ގުޅުއްވާސް ނުލައްވާ ކިހިނެއްތޯ ދަނީ. އަޅުގަނޑު ކައިރި ވިދާޅުވީ ނާޒިމް ކުރިއަށް ގެންދާށޭ. އެއީ އަޅުގަނޑަށް ލިބުނު އިންސްޓްރަކްޝަނަކީ. ދެން އެ ހިސާބުން އޮތީ އަޅުގަނޑާ ހަވާލުވެފަ. އެއީތޯ ރައީސަކު ދައްކަވަންވީ ލީޑަޝިޕަކީ ނޫން، އޭރުގަ ޑިފެންސް މިނިސްޓަރު ދައްކަވަންވީ ލީޑަޝިޕަކީ އެއީތޯ؟ އެއީ ރައްޔިތުން ވަޒަން ކުރާނެ މިއަދު. އެ އަޅުގަނޑުމެން މި ދަންނަވާ ވާހަކައެއް. ކަމެއް ހަވާލު ކުރީމަ އެ ކަމެއް މެނޭޖް ކުރާ ގޮތް ރައްޔިތުން ބަލާގަންނަ މިންވަރު އަޅުގަނޑުމެން މިއަދު މި ދަންނަވަނީ އަޅުގަނޑުމެން އިތުބާރު ކުރައްވާށޭ. މި ޕާޓީ ގުޅިވަޑައިގަންނަވާށޭ. އިރާދަކުރެއްވިއްޔާ ރައްޔިތުންގެ ހުވަފެންތައް ހަގީގީ ބަދަލަކާއެކީ އަޅުގަނޑުމެން ރައްޔިތުންނާ ހަމަޔަށް ގެންދާނަން. އަދި ދެން ވޮއިސް ފޯ ނެކްސްޓުން އަޅުގަނޑުމެން ދެން ހަމަ ނިންމާލާނެ. ހަމަ ވަރަށް އަވަސްކޮށްލަން އަޅުގަނޑުމެން މި މެނޭޖް މި އެބަ ކޮށްލަން ޖެހޭ. މިހާރު އެނެ ދެން އޮތީ ވޮއިސް ޝަފްރާޒް. ދޫކޮށްލެ. އެކޮޅަށް. މިކޮޅުން އެބަ ވިދާޅު ބަސް. ވަން، ޝުކުރިއްޔާ. މި ރާއްޖޭގެ ވެރިކަމުގެ ނިޒާމް މިއޮތީ މި ރައްޔިތުންގެ ވޯޓަކުން ރިޔާސީ ނިޒާމް ގޮތުގަ ކަނޑައަޅާފަ. މި ރައީސް ނަޝީދު ވަރަށް ބޮޑަށް އެބަ މަސައްކަތް ކުރައްވާ ބަރުލަމާނީ ނިޒާމަކަށް ރާއްޖޭގެ ވެރިކަމުގެ ނިޒާމް ފުރޮޅާލުމަށް. އަދި ރައީސް ޔާމީންގެ އެހީތެރިކަމަށް ވެސް އެދިވަޑައިގެންފައިވޭ. ކޮބާތޯ ތިބޭފުޅުންގެ ވިސްނުމަކީ ރާއްޖޭގެ އޮންނަން ފެންނަނީ ކޮންކަހަލަ ނިޒާމެއްތޯ؟ ތިބޭފުޅުންގެ ވިސްނުން އެބަ ގެންގުޅުއްވަންތޯ އެހެން ނިޒާމަކަށް ބަދަލުކުރުމުން ނޫނީ އެހެން ބޭފުޅަކަށް އެހީތެރި ސީދާ ދެންނެވިދާނެތޯ ސުވާލެއް. ދެން ދެވަނަ ސުވާލަކީ މި ރައީސް ޔާމީންނަށް އިއްވި މި 5 އަހަރުގެ ޖަލު ހުކުމަކީ ސިޔާސީ ހުކުމެއް ކަމަށް މި އެބޭފުޅާ ނިސްބަތްވާ ޕީޕީއެމް ޕީއެންސީ ކޯލިޝަނުން އެބަ ގަބޫލުކުރޭ. މި އޭރު ތިބޭފުޅުން ތިއްބެވީ ޖޭޕީގަ ސަރުކާރު ކޯލިޝަންގަ. ދެން އެމްޕީ މުހައްމަދު ނަޝީދު އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔަ އިދިކޮޅު މުޒާހަރާތަކުން ވެސް. ކޮބާތޯ މި ޕާޓީން ދެކޭ ގޮތަކީ އަދި ތިބޭފުޅުންގެ ވިސްނުމަކީ މި ރައީސް ޔާމީންނަށް އިއްވީ އިންސާފުވެރި ހުކުމެއް ކަމަށް ގަބޫލު ކުރައްވަންތޯ؟ މި އަޅުގަނޑުމެން މި ދިވެހިރާއްޖޭގަ އޮންނަންވީ ކޮންކަހަލަ ނިޒާމެއްތޯ؟ އަޅުގަނޑުމެން ރައްޔިތުން ވަރަށް ސާފުކޮށް މި ނެގުނު ވޯޓުގަ މި ބުނެފަ މިވަނީ އަޅުގަނޑުމެން ރައްޔިތުން ބަލާގަންނަ ނިޒާމަކީ ޕާލަމެންޓްރީ ނިޒާމެއް. ރިޔާސީ ނިޒާމެއް. ސޮރީ، ރިޔާސީ ނިޒާމެއް. އިނގޭތޯ؟ އެހެންވީމަ ރިޔާސީ ނިޒާމަކީ އަޅުގަނޑުމެން އެކަމަށް ތާއީދުކޮށް އެކަމަށް ބަލާގަނެގެން ތިބި ނިޒާމް. އެހެންވީމަ މި އަޅުގަނޑުމެންގެ މިވަގުތުގެ ހަމަ ފިކުރަކީ އަޅުގަނޑުމެން ގަބޫލުކުރަނީ އަޅުގަނޑުމެންނަށް ރިޔާސީ ނިޒާމެއްކަމަށް އަޅުގަނޑުމެންނަށް ދިވެހިރާއްޖޭގެ ކަންކަން ކުރިއަށް ގެންދަން ޖެހޭނީ. ޕާލަމެންޓަރީ ނިޒާމަކީ އަދި މުޅިން އަޅުގަނޑުމެންނަށް ގަބޫލުކުރެވޭ ނިޒާމެއް ނޫން ކަމަށް. ދެން ދެންމެ ތި ވިދާޅުވި ރައީސް ޖުމްހޫރިއްޔާ، ކުރީ ރައީސް ޖުމްހޫރިއްޔާގެ ވާހަކަ. އަޅުގަނޑުމެން މީގަ ރައްޔިތުންގެ ވަރަށް ގިނަ ކަންބޮޑުވުންތަކެއް އެބަހުރި. އިނގޭތޯ؟ އެމްއެމްޕީއާރްސީ މައްސަލައަކީ ހަގީގަތުގަ ދިވެހިރާއްޖެ ދިމާވި އެންމެ ބޮޑު އެއް މައްސަލަ. ވަރަށް ގިނަ އަދަދެއްގެ ފައިސާތަކެއް، ރައްޔިތުންގެ ފައިސާތަކެއް ގެއްލިގެން އުޅޭ ވާހަކަ. އެއީ އަޅުގަނޑުމެން އެންމެން ވެސް ކަންބޮޑުވާން ޖެހޭ މައްސަލައެއް. އެކަމާ ގުޅޭގޮތުން ކުރެވުނު ތަހުގީގުތަކުގަ މި ރައީސް ޔާމީންގެ ލޯޔަރުން އެބަހުރި ފާހަގަކުރާ ކަންބޮޑުވުންތަކެއް ހުރި ކަމަށް. އިނގޭތޯ؟ އެ ކަންބޮޑުވުންތައް އެބަހުރި. އެހެމަ ރާއްޖޭގަ އެބަ ޝަރުއީ ނިޒާމުގެ ތެރެއިން އެންމެ މަތީ ކޯޓު. އެހެމަ އަޅުގަނޑުމެން ގަބޫލު ކުރަނީ އެ ހުރި ކަންބޮޑުވުންތަކާ އެކީގަ ސުޕްރީމް ކޯޓުން އަދުލުވެރި ނިންމެވުމެއް ރައީސް ޔާމީނާ ދޭތެރޭ ނިންމަވާނެ ކަމަށް. އެހެމަ އަޅުގަނޑުމެންނެއް ނޫން މިއަދު ޖަޖް ކުރާނީކީ. އެންމެ ފަހުގެ މަރުހަލާގަ ސުޕްރީމް ކޯޓުން ގޮތެއް ނިންމެވީމަ އަޅުގަނޑުމެން އެންމެން ވެސް ޖެހޭނީ އެކަން ގަބޫލު ކުރަން. އެހެންވީމަ އެ ހުރި ކަންބޮޑުވުންތަކާ އެކީގަ އަޅުގަނޑުގެ އިލްތިމާސަކީ އެ ކަންބޮޑުވުންތަކާ އެކީގަ އެ ރައީސް ޔާމީންގެ ވަކީލުން ވެސް ސުޕްރީމް ކޯޓަށް ވަޑައިގެންފަ އެ ހައްގު ހޯދުމަށްޓަކާ މަސައްކަތް ކުރައްވަމުން. ސުޕްރީމް ކޯޓުން ނިންމަވާ ނިންމުމަކީ އަޅުގަނޑުމެން ގަބޫލު ކުރަން ޖެހޭނެ އެއީ އެންމެ ފަހުގެ ނިންމުމަކަށް. އާދެ، އަޅުގަނޑު މި ހިސާބުން މި ނަޝީދު. ވަގުތު ނެތީމަ އެހެން ފުރުސަތެއް، ވަގުތު ނެތީމަ އެހެން ފުރުސަތެއް. އެހެން ފަހަރަކުން ތި ސުވާލުގެ ޖަވާބު ދެއްވުން ކިހިނެއް ވާނީ؟ އަޅުގަނޑުމެން ދެން ވަކިން މި ދޭތެރެއަކުން މި ޕްރެސްގެ އަދި ބާއްވާނެ އިނގޭތޯ. އެހެންވީމަ ޕްރެސްގަ ދެން ހުރިހާ ސުވާލުތަކަށް ޖަވާބު ނުދެވުނީތީ އަޅުގަނޑު މި ތިބޭފުޅުން މާފަށް އެދެން. އެހެން ނަމަވެސް މިތަނަށް ވަޑައިގެން ދެއްވާ އަޅުގަނޑުމެން މި އެމްއެންޕީގެ ހަރަކާތްތައް ކަވަރކޮށްދެއްވާ ކަމަށްޓަކާ އަޅުގަނޑު ވަރަށް ބޮޑަށް ހުރިހާ މީޑިއާތަކަށް ޝުކުރު އަދާކުރަން. އަދި އަޅުގަނޑުމެންގެ މި މީޑިއާ މި ކަވަރޭޖް ދުރާ ގާތުން ބެއްލެވި ހުރިހާ ލޮބުވެތި ރައްޔިތުންނަށް ފަށްފަށުން ޝުކުރު އަދާކުރަން. އަދި އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކީ އެދެން އަޅުގަނޑުމެން ޕާޓީ ގުޅިވަޑައިގެން އަޅުގަނޑުމެންނާއެކީގަ މަސައްކަތް ކުރުމަށް. އަޅުގަނޑު ވަކިވެލާނަން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.